โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สาธุ สีเลนะโภคะสัมปทา สาธุ สีเลนะนิพพุติงยันติ สาธุ ตัสมาสีลังวิโสทะเย ภันเต หนึ่ง ครับ ต่อไปกราบอาราธนานิมนต์ท่านพระครูพุทธศาสตร์สุประดิษฐ์ ขึ้นธรรมาสน์ครับ เทศนาธรรม เทศนาธรรมต่อไปครับ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โนมะกัง วุเทสิตุง ธัมมัง ธัมมามุตตะมัง ปะชัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังกาหิตวานะ สัทธัมมัง มุตตัง สิตวานะ สัพพะทิยาวะ จีวิตาปะริสสันตัง ทะริตวา ปัญจะสะตาปิเต ขิณาสะวา จิตตุติสันนะมันตะ เถระสะกัสสัง อัตถะโส ขิณาสาเนหิ ปาติปิ ปิทาติปิ นิพพานะปะรินิพพุเต อัตถัสสะ ทัง อัตถะปะรินิพพานัง อัตถะกาเล ในกาละเมื่อพระพุทธเจ้านิพพานไปแล้ว ได้ 4 เดือนบัวละมวล ส่วนพระมหากัสสปะเถระเจ้า เป๋นประธานแก่หมู่ภิกขุสังฆะตังหลายไปสู่เมืองราชคฤหนคร บอกเขาปิดพัดลมบน เปื้อจักสังคายนาธรรม และสาวกสังฆะเจ้าตังหลายมีมากกว่าปันต๋น พระมหากัสสปะเถรเจ้า ต๋นมีอายุก็เลือกเอาเจ้าภิกขุสังฆะตังหลาย ฝูงเป๋นขีณาสาวกะอรหันตา อันทรงปิฎกะตังสาม อันประกอบไปโดยเตปิฎกะวิชชา อัตถสัมมาตังแปด และอภิญญาตังหก ปฏิสัมภิทาญาณตังสี่ ได้ประมาณว่า 500 ต๋น มีพระมหาอานันทะเถรเจ้า เป๋นต้น อันเป๋นต๋นอันถ้วนนา 400 ปาย กับโดยสังคายนาธรรมในนปวทัปปสารมณฑป มีพญาอาจาสัตถุ พระราชเจ้าเป๋นอุปถัมภกะ สังคายนาธรรมปิฎกะตังสามนั้น ประมาณว่าได้ 7 เดือน จึงบัวละมวล เป๋นปฐมสังคายนา เปื้ออั้นแลนา เปื้อหื้อพุทธศาสนาเป๋นจิราธิติกัณฑ์ตั้งอยู่มั่นแล้ว เจ้าภิกขุสังฆะตังหลาย มีพระมหากัสสปะเถรเจ้า เป๋นประธาน มีอันมีอาศีเนหะตัณหา อันรักยังอารัมมณาตังมวล หากตัดขาดแล้ว ตั้งอยู่ต๋ามเขตอายุแห่งต๋น ก๋านเมี้ยนอายุแล้วก็ไปสู่อมตะมหานิรพาน โดยอนุปาทิเสสะปรินิพพานธรรม โดยอันบ่เสสะหลอก็มีแลนา อัตตานุภาพปรมัตถสันตาสุจารินิติเต วิสุวาสาสันตาปรินิพพานาเต ภะคะวาติ เวสาลิกาวาจีปุตตะกา ภิกขะเว สาลิสัง ตัสสะ วัตถุวานิเวสุง ในเมื่อวันนั้นอันนาคืนตังหลาย อันเป๋นไปโดยลำดับดังอั้น อันเมื่อเจ้าพระพุทธเจ้านิพพานไปแล้วได้ 100 กว่าปี๋นั้น ส่วนอันว่าเจ้าภิกขุสังฆาตังหลายอันอยู่ในเมืองวัจจีก็สำแดงยังวัตถุตังหลาย 10 ประก๋านนั้น ผิดกองกิจจานิวินัยยา ปฏิศีลา กระตำสานิวิ เอาเกลือใส่ในบอกไม้แล้วก็เอาข้าวใส่แล้วก็ปากั๋นเก็บไว้กิ๋นข้าวแหนมปูจะแหนงแองแอนก็ดี ก็ควรบอกเป๋นสานิวิ บ่ผิดกิจจาว่าอั้น อันนึ่งสอนก่อนแล ตี้กุลาภัพโป ในเมื่อตะวันมีเงาจายไปประมาณว่า 2 นิ้วมือดังอั้น เถิงกิ๋นข้าวแหนมปูจะแหนงแองแอน คือว่าบ่เว้นวิกาลโภชนะว่าอั้นแลนา อันเป๋นถ้วนนาสอง คือว่ากามันตรากโป ภิกขุห้ามเสียแล้วใส่ใจ๋ว่า ยังจักซ้ำไปจรเดินในบ้าน มาปื้นเมื่อลูนดังอั้นก็บ่ได้ อติตารีตว่าอั้นแล้ว ส่วนเป๋นถ้วนสาม อาวาสกโป ในอาวาสอันเดียวอันมีสีมาอันเดียวกระตำนาสองสังฆาตังหลายต่างๆ กั๋นแล้วก็ควร ว่าอันเป๋นถ้วนสี่แลนา อนุมัตตกโป ภิกขุไปได้มาพร้อมกั๋น รีบกระตำสังฆกรรมล้อมกั๋นดังอั้น ด้วยอันใส่ใจ๋ว่าเจ้าภิกขุมาพร้อมยังอนุปฏิสันตา ก็หากควรบ่เป๋นว่าอั้นแล้วก็เป๋นอันถ้วนห้า อาจินนากโป ภิกขุใส่ใจ๋ว่าลัทธิอันนา เข้าใจ๋ว่า ถือมั่นแห่งอุปัชฌาย์นั้น อริยะเจ้ามีสันนี้ว่าอั้นแล้ว ปฏิบัติต๋ามใจ๋มักแห่งต๋นนั้นเป๋นถ้วนหกแลนา อามิตากโป อามัตถิกโป ภิกขุฉันข้าวแล้ว แหมข้าวแล้ว ป่อยงากิ๋นน้ำนมงัวอันหุงแล้ว ไปมาเป๋นลัทธิเนเต๊อะว่าอั้นแลนา อติริตา อันเป๋นถ้วนเจ็ดแลนา จาโลกิปาตุ ภิกขุอันกิ๋นยังน้ำเหล้าอันหุงยังหนุ่มนั้น ก็เป๋นมัจจานั้นแด่เต๊อะ ก็เป๋นอาบัติว่าอั้นเป๋นถ้วนแปด อาสันนิสิตานัง ผ้าบ่มีใจ๋ ก็ควรภิกขุนุ่งทะลงว่าอั้นเป๋นถ้วนเก้าแลนา จาตะลูปฏิกังหานัง ภิกขุฮับเอายังเงินคำและของตังหลายต่างๆ นานา อันเป๋นแก้วเป๋นแสงก็ดีว่าอั้นเป๋นถ้วน 10 วัตถุตังหลายตังมวลฝูงนี้ เป๋นอธัมมิกะอันบ่ชอบวินัยยังกิจจาตังหลาย พญาอโศกธัมมิกราชาอันเป๋นใหญ่ในเมืองวัจจีตี้นั้น เป๋นปากกาแห่งภิกขุตังหลายฝูงนั้นแลนา เตจะนา สมะเน ยัสมา โสกาบันดาลิกา ปุตตา วัจจีสุ จะจาริกัญจะ มารเณ ในกาละนั้นเจ้ายัสสะต๋นมีอายุอันเป๋นลูกเป๋นหลาน แห่งกาละนันดนาพราหมณ์ ซึ่งอันจะละเดินเตศน์ไปเถิงยังเมืองวัจจีเวสาลี ได้ยินถ้อยกำอันเจ้าภิกขุตังหลายอันอยู่ในเมืองวัจจีเวสาลีตี้นั้น กล่าวสำแดงสันนั้นยังวัตถุตังหลาย 10 ประก๋านนั้นแผกจากกอง วินัยแห่งพระพุทธเจ้าดังอั้น มหาถิ่นเจ้าจึงร่ำเปิงว่าดังนี้ ภิกขุตังหลายฝูงนี้ ป่วยปฏิบัติผิดจากกองกิจจาวินัยยาสันนี้ เป๋นเหตุเป๋นตี้วินัยอาบัติปินผิดแผกแห่งพุทธวจนะศาสนา หังอันว่ากูต๋นนี้เป๋นสาวกาลูกศิษย์แห่งพระพุทธเจ้า ดังอั้นก็ฮู้ยังกองวินัยกิจจาตังหลายสันนี้ ป่วยบ่ขงขวาย กิจจาอันข่มยังอัตถธรรมาวาติปุคคละคุณตังหลายแล้ว สำแดงยังพุทธวจนะไว้เป๋นตี้มั่นหื้อเป๋นจีรติฏฐิก๋านไปนั้นจะแลนา ภาสภาวะอันบ่ควรขงขวายอันใด เป๋นอันบ่ควรแก่กู อันเป๋นสาวกานั้นแลนา มหาเถรเจ้าลำเปิงสันนี้แล้ว ก็อยู่ในมหาวันนากุฏากามารามวันนั้นแล เป๋นวันอุโปสถศีลเถิง ส่วนอันว่าวัชชีปุตตกะภิกขุตังหลายฝูงนั้นก็มาพร้อมกั๋นในโรง ขอถอดปลั๊กพัดลมนี่ออกก่อนนะ บอกหน่อย เดี๋ยวมาถอดปลั๊กพัดลมนี่ออกก่อน ถอดปลั๊กพัดลมนี่ออกก่อน ก็มาพร้อมกั๋นในโรงอุโปสถัง คือว่าในโรงอุโปสถะ โดยกำว่าจักกะตำอุโปสถะ กำว่าอั้นก็ไปเอายังตะไหลอันเต๋มไปด้วยน้ำมาตั้งไว้ในต้ามก๋างสังฆะตังหลายแล้ว กล่าวซึ่งคนคฤหัสถ์ตังหลายว่า ดูกราอุปาสกตังหลาย จุ่งหื้อกะหาปัณณา คือว่าเงินและคำของใจ๊จ่าย บาทนึ่งก็ดี เฟืองนึ่งก็ดี สังกานึ่งก็ดี เปื้อจักหื้อแล้วยังปริวาร และปริโภคาวัตถุอันเป๋นสัปปายสะแห่งเจ้าภิกขุสังฆะตังหลาย หื้อเป๋นส่วนบุญอันยิ่งแก่อุปาสกะตังหลายเต๊อะ ในกาละนั้นเจ้าภิกขุสังฆะตังหลาย ฝูงเป๋นธรรมวาตีอยู่ในเมืองตี้นั้น มีประมาณว่าได้ 220,000 ต๋น ก็มาพร้อมกั๋นกับโดยมหายสะเถรเจ้า เมื่อนั้นพระมหายสะเถรเจ้าต๋นเป๋นประธาน ก็เลือกเอายังเจ้าภิกขุสังฆะตังหลาย ฝูงเป๋นขีณาสวกะอรหันตา ประกอบไปโดยปฏิสัมภิทาญาณตังสี่ และทรงเป๋นตังกะตังสาม ได้ประมาณว่าได้ 700 ต๋น ก็ไปพร้อมกั๋นในทาลิการามสังคายนาธรรมเตปิตกะพุทธวจนะ โดยอันสมมุติพระมหาเรวัตเถรเจ้า เป๋นปุจฉาธรรม พระมหาสัพพะปามีเถรเจ้าต๋นเป๋นวิสัชนาสังคายนาธรรมเตปิตกะพุทธวจนะตังสามปิตกะ โดยอันนิยมอันพระมหากัสสปะเถรเจ้าหากสังคายนาธรรมแล้วเมื่อก่อนวันนั้นก็ได้ขมาเสียแล้ว ยังอัตถธรรมวาตีปุคคละอันใดเป๋นกังวลแห่งพุทธศาสนา หากระงับกับหาย หื้อตั้งอยู่มั่นรุ่งเรืองงาม สังคายนาธรรมปางนั้นประมาณว่า 3 เดือน ก็บัวละมวลเป๋นตุติยาสังคายนาธรรมถ้วนสองก็มีแลนา มหาเถโร ปากตา ส่วนพระมหาเถรเจ้าตังหลายก็ปรากฏจื้อว่ามหายสะเถร มหาสัพพะกามีเถร มหาเรวัตเถรเจ้า มหาสาระเถรเจ้า มหาปุจจโสภิตเถรเจ้า มหาสาวัณณสัมพุทธาถินเจ้า มหาถินเจ้าตังหลายฝูงนี้ก็หากเป๋นสัตถิวิหาริกา เป๋นลูกศิษย์พระมหาอนันทาถินเจ้า หากยังได้หันพระพุทธเจ้าเมื่อยังทรมาน และพระมหาสุขณาถินเจ้า มหาวาสภกามีถินเจ้า สององค์นี้เป๋นสัตถิวิหาริกา ลูกศิษย์แห่งพระมหาอนุรุทธาถินเจ้า ก็หาได้หันพระพุทธเจ้าแลนาง เอวัง มิวัง ทุติยา สังคีติ สังกายตวาโร ตัปปยานามัง อิสติ อาสิงสุง พระมหาถินเจ้าตังหลาย อันสังคายนาธรรมปางนั้นแล้ว จื้อว่าได้หันนา จื้อว่าเป๋นนัก อันโดยเหตุอันเป๋นผู้ฮักษายังศาสนา อันจักมีไปไปหน้า หื้อจิรติฏฐิกาลตราบต่อเต้า 5000 วัสสา ดังอั้นก็ล้ำเปิงไปไปหน้า โดยกำว่ากังวลอันตรายตังหลายต่างๆ นานาแก่ศาสนาไปหน้ายังจักมีว่าอั้น พระมหาถินเจ้าตังหลายก็ฮู้ก็หันโดยอาก๋านว่า อิโต วัสสา ตัสมา อุปาลิง อัตตรัสสะ เย เย มา เม เยวะ ปาลิปุตตะ สะรังกะเล ธัมมะโสโก นะมะราชา อุปาจิตวา สักกะรา จุมปูทิเป รัจจังกะเล สะติ ในเมื่อพระพุทธเจ้านิพพานไปแล้วได้ 118 ปี๋ ยังมีพญาต๋นนึ่งจื้อว่าอโศธัมมิกราชา พญาในเมืองปาตาลีบุตร มีเตจาอานุภาวะมากนัก ผาบสักกะรา จุมปูทิพย์ตังมวลนั้นประกอบไปด้วยจิตตาปสาทะในพุทธศาสนา จักหื้อมาบังเกิดยังลาภาสักการอันมากแก่ภิกขุสังฆะตังหลายในเมืองอัญญาทิฏฐิตังหลาย แห่งต๋นเขาก็เข้ามาเป๋นกังวลอันตรายแก่ในพุทธศาสนาอันมากดังอั้น อรหันตะเจ้าตังหลาย ประมาณว่าได้ 700 ต๋น กระตำทุติยสังคายนาธรรมจากกั๋นว่า อายุแห่งเฮาตังหลายก็จักได้งาเถิงตึงกาละปู๊นนั้นก็จักมีจะแลนา กันจักมีปุคคละผู้ใดจักอาจเปื้อระงับดับเสียยังอุปันตวากังวลอันตรายอันจักได้ เฮือนใดจาว่าอั้นแล้วก็ล้ำเปิงดูในมนุษย์โลกตังมวลก็บ่หันสักต๋น แม้นว่าในเตวโลกก็บ่หันสักต๋น ล้ำเปิงดู ในพรหมโลกก็จิ่งหันยังมหาพรหมต๋นนึ่ง จื้อว่าติสสะ อันมีบุญสมภารอันมาก หากได้บำเพ็งมามากนัก กันว่าเมี้ยนอายุตี้นั้นแล้ว ก็จักไปเกิดในอาจันพรหมไปบนดังอั้น มหาถินเจ้าตังหลายจิ่งเจียรจาซึ่งกั๋นไปมาแล้ว ว่าติสสะมหาพรหมต๋นนั้นมีบุญสมภารอันมาก กันตาธิการมาเมินนักแล้ว กันว่าเฮาตังหลายโอกาสแห่งมหาพรหมอันจื้อว่าติสสะเปื้อจักลงมา เอาก๋ำเนิดในมนุษย์โลกเมืองคนดังอั้นนา ต้านก็จักมาบวชในศาสนา จักได้ทรงยังปิฎกะตังสามแล้ว ก็อาจผจญแป๊ยังอัญญาทิฏฐิตังหลาย ก็ระงับอุปัทวะกังวลอันตรายตังหลายต่างๆ แล้ว ได้จื้อว่า เลิกยกยอยังพุทธศาสนารุ่งเรืองตั้งมั่นตราบต่อเต้าอายุ 5000 วัสสา เปิงมีจะแลนา มหาถินเจ้า ตังหลายมวลฝูงนั้นเจียรจ๋าซึ่งกั๋นไปมาดังอั้นแล้ว ก็เมือสู่สำนักติสสะมหาพรหมต๋นนั้นแล้ว ก็กล่าวว่า มาริสสะมหาพรหม ต๋นหาตุ๊กข์บ่ได้แลกแต่กาลานี้ไป เมื่อนานั้นประมาณว่า 100 ปี๋ปาย 18 ปี๋ อุปัทวะกังวลอันตรายอันใหญ่ก็จักเกิดมาขึ้นในพุทธศาสนาดังอั้น อริยสังฆเจ้าตังหลายล้ำเปิงดู ปุคคละผู้จักอาจสมถะระงับอุปัทวะกังวลอันตรายอันนั้นเสียก็บ่มีสักคนแลนา เว้นไว้เต้าว่าล้ำเปิงหันยังมหาสัปปุริสะเจ้าต๋นเดียวนี้ ก็อาจจักสมถะระงับดับเสียยังเหตุใด นิริสาวุฒายาจามิ อริยสังฆเจ้าตังหลายขออาราธนาบัดนี้ เปื้อหื้อมหาสัปปุริสะเจ้าได้ลงมาเกิดในมนุษย์โลกเมืองคน เปื้อจักได้ระงับดับเสียยังอุปัทวะกังวลอันตรายตังหลายต่างๆ นานา ได้จะแลนา ก็เลิกยกยอยังศาสนา เปื้อหื้อไปตราบต่อเต้า 5,000 ภวาสา ขอมหาสัปปุริสะเจ้าหื้อปฏิญญาณแก่อริยสังฆะตังหลายเต๊อะ ว่าอั้น เมื่อนั้นติสสะมหาพรหมได้ยินกำอริยสังฆะเจ้าตังหลายหากมาบอกกล่าวสันนั้นแล้ว ก็บังเกิดโสมนัสสะจมจื้นยินดี โดยกำว่าคะนิงใจ๋ว่าดังนี้ดังอั้น จักได้ยินไปไปนา กั๋นว่ากูได้เมือเกิดในมนุษย์โลกเมืองคนปางนั้นก็จักหื้อแล้ว ประโยชนะอันประเสริฐยิ่งนัก คือว่าจักได้เลิกยกยอยังพุทธศาสนา หื้อเป๋นไปตราบต่อเต้า 5,000 วาสา ดีหลีจะแลนา ติสสะมหาพรหม ได้ยินหื้อกำปฏิญญาณแก่อริยสังฆะเจ้าตังหลายว่า สาธุ สาธุ ดีๆ ดังนี้แล้ว มหาติณเจ้าตังสอง มหาติณเจ้าตังหลาย กันได้ยินปฏิญญาณแห่งติสสะมหาพรหมแล้ว ก็ลงมาจากพรหมโลกแล้ว ในกาละเมื่อนั้นยังมีภิกขุหนุ่มสองต๋น ต๋นนึ่งจื้อว่าสิงฆวัตถิระ ต๋นนึ่งจื้อว่าจันดะ จื้อว่าจันดะวัชชิ วัชชิเถระเจ้า เป๋นสตรีวิหาริกาลูกศิษย์แห่งมหาโสณกะเถรเจ้า ภิกขุตังสองต๋นนั้นหากเป๋นขีณาสวกะอรหันตา ทะลุงปิฎกะพุทธวจนะตังสามแลนา ปฏิสัมภิทาญาณตังสี่มาบ่ตัน สังคายนาธรรมจึงมารอดมาเถิงเมืองเมื่อปายลุนดังอั้น อริยสังฆะเจ้าตังหลายจึงกล่าวสันนี้ ว่าอาวุโสดูราเจ้าตังสองบ่มีบ่มาตันพร้อมกั๋นดังอั้น อริยสังฆะเจ้าตังหลาย กำอันนึ่งอันควรเถิงแก่เจ้าตังสองนั้น คือว่ามหาพรหมต๋นนึ่งจื้อว่าติสสะ จักลงมาเกิดในเรือนโมคคัลลีพราหมณีดังอั้นจะแล เมื่อดังอั้นเจ้าต๋นนึ่งจึงพองเอาเจ้าติสสะกุมารผู้นั้นไปบวชในศาสนาเต๊อะ เจ้าต๋นนึ่งจุ่งสอนปิฎกะพุทธวจนะตังสาม หื้อแก่ติสสะกุมารนั้นแด่เต๊อะ ว่าอั้นก็มีแลนา เตปิ สพเป เถรา ส่วนอันว่ามหาเถรเจ้าตังมวล มีมหายัสสะและมหาสัพพะกามีเป๋นประธาน กันว่าได้กำบาภาระแห่งเจ้าภิกขุตังสองนั้นแล้ว เป๋นดังอั้นก็อยู่ต๋ามเขตอายุแห่งต๋นก็เมี้ยนแล้ว เข้าสู่อมตะมหานิรปานอันสุขเกษมสำราญ จากตุ๊กข์ตังมวลจุ๊ต๋นแลนา ติโส ภิกขุ มหาพรหมา พรหมโลกา จาปิตวา มุคคัลลี พราหมณัสสะ กิหัสสะ ปฏิสันธิ คัณหิ ในกาละเมื่อนั้น ติสสะ มหาพรหม กัณณกาละอันควร ก็จุติจากสวรรคติพรหมโลกลงมาดังอั้น ก็มาปฏิสันธิในต๊องนางมุคคัลลี พราหมณีได้ 10 เดือนบัวละมวลแล้ว ก็ประสูติออกมา เป๋นอันบริสุทธิ์งามมากนัก ปาผุดตี้แรกแต่วันนั้น อันติสสะมหาพรหมลงมาเกิดดังอั้น สิงคาวมหาเถรเจ้าย่อมจ๋ำนำไปบิณฑบาตในเรือนมุคคัลลีพราหมณีจุวันวัน ตราบต่อเต้าได้ 7 ปี๋ก็บ่ได้สั่งสักสิ่งสักอันมาตราว่า ข้าวยาคูก็ดี ยาก็ดี อันใดอันนึ่งก็บ่ได้สักอันสักวัน เหตุว่ามุคคัลลีพราหมณีผู้นั้นประกอบไปด้วยมิจฉาทิฏฐิ ลวดบ่ได้หื้อตานแก่ลูกศิษย์พระพุทธเจ้า แม้นว่ามาตรา กำปากกำนึ่งก็บ่ตานเจียรจา เจ้าเรือนตี้นั้นก็บ่หล่อนอู้จิ่มมาสัก บ่อู้จิ่มมาหาเถรเจ้าสักเตื้อแลนา เอกะทิวสัง นังยังมีในวันนึ่ง พระมหาเถรเจ้าอันไปทุกวันวันสันนั้น เจ้าเรือนพราหมณ์ออกมาจากเรือน มาหันพระมหาเถรเจ้าก็กล่าวว่า อาทิจจา ภันเต ข้าแห่งเจ้ากู หลีกหนีจากตี้นี้ไปแล้ว จุ่งไปสู่ตี้อื่นเต๊อะ ว่าอั้น มหาเถรเจ้าได้ยินกำเต้านั้นแล้ว ก็หลีกหนีออกจากบ้านตี้นั้นแล้ว เมื่อเจ้าพราหมณีออกจากนอกบ้านไปโดยพิจารณาอันใดอันนึ่ง กิจก๋านอันใดอันนึ่งแล้ว ก็คืนมาลอดประตู๋บ้าน มันก็หันพระออกจากมาประตู๋บ้าน พราหมณ์ผู้นั้นก็ถามว่า สลมเจ้าเมือเรือนข้า เมือไปเรือนข้าอันจะลือ พระมหาเถรเจ้าก็กล่าวว่า เฮาเมือสู่เรือนแห่งต้านแล พราหมณีถามว่า เจ้าสลมยังได้วัตถุอันใดอันนึ่งในเรือนแห่งข้าจะลือจา ฮู้ว่าบ่ได้อันแลจา พระก็กล่าวว่า ในวันนี้เฮาก็ยังได้ ว่าอั้นแลนา กาเห พราหมณา พราหมณีผู้นั้นมาลอดเรือนแล้ว มันก็ถามยังเจ้าเรือนตังหลาย ในวันนี้ใผจักหื้อยังข้าวบิณฑบาตแก่ต้านสลมอันจะลือ เจ้าเรือนตังหลายกล่าวว่า ใผบ่หื้อสักคน ว่าอั้นแลนา ต้านพราหมณีนั้นจึงคะนิงใจ๋ว่าดังนี้ จาติสลมตังหลายก็บ่ห่อนจักกล่าวกำลาย อันเป๋นกำดาย บัดนี้สลมต๋นนี้กล่าวกำลายสันนี้ กูจักไปผจญแปยังปุจฉาวาสจะแลนา ว่าอั้นแล้ว ปุณณาทิวเส ในวันลุนรุ่งเจ๊ามาแล้ว พราหมณ์ผู้นั้นก็มานั่งอยู่ปากประตู๋เรือน โดยอันคะนิงใจ๋ว่า วันนี้กูก็จักได้กล่าวกำมันข่มเหงเต็งหนีพระต๋นนี้โดยปุจฉาวาสจะแลนา ว่าอั้นแล้ว ปุณณาทิวเส ในวันลุนรุ่งเจ๊า พระมหาเถรเจ้าไปลอดตี้นั้นแล้ว ต้านพราหมณ์กล่าวว่า ในวันวานี้เจ้ากูกล่าวว่า เฮาจักได้ไปสู่เรือนแห่งต้านพราหมณ์ ว่าอั้นแล้ว ข้าก็ถามว่า คนในเรือนแห่งข้า ก็กล่าวว่า ตูข้านี้บ่ได้สั่งสักอันว่าดาย ว่าอั้นแล้ว เจ้าสลมปอยว่ากล่าวอันเป๋นกำลาย หั้นแลจา มุสาวาทกำลายอันนั้นก็มีกำบ่ควรแก่สลมจะแลนา จะลือจามหาเถรเจ้า ก็กล่าวว่า เฮาบ่ได้ไล่ แต่เฮาจะระเดินเอาเข้าบิณฑบาตจ๋ำนำมาในเฮือนแห่งต้านนานประมาณว่า 7 ปี๋ ก็บ่ได้เข้าบิณฑบาต พระใจ๋มาตราหน่อยนึ่ง เต้าว่ากำปากกำจ๋าเจ้าเฮือนนั้นก็บ่ได้ต้านเจียรจากั บเฮาแม้นผู้นึ่งก็บ่มีกับเฮาสักคนแลนา ในวันนี้หล่อนว่าเฮาได้ยินกำจ๋าจากเจ้าเฮือนอันนั้นแล้ว กล่าวซึ่งเฮาสันนี้ อาทิฏฐา เจ้าสลุมต๋นนี้ก็หลีกหนีไปแล้ว ไปสู่ยังตี้อื่นหั้นจะแลนา ว่าอั้นแล้วเฮาก็ได้ยินกำอันนั้นก็ลวดกล่าวว่า เฮายังได้อันใดจา ว่าอั้น เปื้ออันนั้นตี้นั้นต้านพราหมณาก็คะนิงใจ๋ว่า สลุมตังหลายนี้เต้ามาตราว่าได้ยินกำอันพระมาเต้านั้น ก็สรรเสริญยกยอบ่หื้อเสียกำอันนั้นแลจา เปื้อว่าได้เข้าบิณฑบาตแต๊ก็หาเตี้ยงแต๊ดีหลี จักยินดีสรรเสริญยกยอมากนัก พราหมณ์คะนิงใจ๋สันนั้นแล้ว ก็หื้อเข้าแต่ทะไลอันจักกิ๋นนั้นแลจา มาใส่ในบาตรมหาติณเจ้าแล้ว นิมนต์พระมหาเถรเจ้าด้วยกำว่า แลกแต่นี้ไปเมื่อหน้าเจ้าสลุมจุ่งเปิง ได้ยังเข้าบิณฑบาตในเฮือนแห่งข้าจุวันจุวันแด่เต๊อะ ว่าอั้น แต่นั้นต้านพราหมณ์ก็หันยังอิริยาอาก๋านแห่งพระมหาเถรเจ้าอันระงับเสียยังยิ่งนัก ก็ส่ำว่าปสาทะยินดี เมื่อไปลูนพราหมณีก็นิมนต์หื้อมาสู่เมืองนั่งเฮือนแห่งต๋น อาสนะเสนาสนะในเฮือน เอาเข้าบิณฑบาตพระจุวันวันบ่ขาด พระมหาเถรเจ้าก็เมื่อรับเอาเข้าบิณฑบาตจุวันในเฮือนพราหมณ์ฉันข้าวแล้วก็เตสนาธรรม ต๋ามอันควรหื้อพราหมณ์ได้ฟังจุวันวัน โสภิกขอ นิสวามาณวาผู้นึ่ง ปำเริญใหญ่ขึ้นมา อายุได้ 16 ขวบมา ก็ร่ำเรียนยังศาสตรศิลป์กุณตังหลายตังมวล จบเปตจุประก๋าน เปตตังสาม คือว่า อิรูเปต ยมเปต สามเปต และอิรูเปต หื้อได้กิจจะอันแต่งเปียภาลีกรรมแก่เตวดา เป๋นเหตุหื้อเตวดาสรรเสริญ คุ้มข้างฮักษา และยาจุเปต หื้อได้พิจารณากิจจะอันแต่งแป๋งปริกรรมปู๋จาเตวดา ตี้หื้อเตวดาอินดูยินดี อันบังเกิดปู๋จาสักการะ เฮากระตำหื้อมีโจคลาภาสักการ สมเปต หื้อได้ฮู้ยังกรรมอันเป๋นเหตุหื้อเสี้ยงตุ๊กข์จั่วเถิงสุขแลดีหลี บางแห่งปาปกรรมตังหลาย อันนึ่ง อิติหาสปัญจมา คือว่า กันดาเกตุภาสามัคคาราเพตามี อิติภาสาเป๋นถ้วนสี่ อันนึ่งแลนา ลาภเปต คือว่า กัปโป มิยาการณา โจติหัตถาภิกขา นิรุตติสะเน วิจิกัปโปนั้นได้เปตอันสำแดงยังวิธีอันได้ปู๋จาตังมวล เป๋นต้นว่า พยาการณาอันสำแดงยังแป๋งสัตตา หื้อเป๋นอัครามันเตี้ยง โจติสัตถัง หื้อเป๋นเปตอันสำแดงยังภุมมกรรม อสุภกรรม โดยนพคาถ ปาปกรรม ปุราสิปา ได้เปรตอันฮู้ยังสาตรศิลป์ มีต้นว่า นัฏฐานะลักขณะแห่งลักขณะแห่งวรรณะ คืออักขรธรรม นิรุตติอันเปรตสำแดง นิรุตติไญยะตังมวล เป๋นต้นว่า วรรณมุขะ วรรณกาโม วรรณวิริยะโยนั้น สันทาวิธีหื้อได้เปรตอันหื้อแล้วยังแต่งแป๋งคาถาเปรตตังหลายตังมวล แต่งแป๋งยังคาถาเปรตตังหลายตังมวลตังสาม มีต้น เป๋นต้นป้อยแผ่ไปใน แผ่ไปเป๋นอันมาก เป๋นอันหลายกว้างขวาง ด้วยนัยยะเป๋นสิบ เป๋นซาว เป๋นร้อย เป๋นปัน เป๋นหมื่น เป๋นแสน เปรตตังหลายนี้แล นางอิสสิปุคคละคนตังหลาย 11 ต๋น มีอันตังกะอิสสิ มีเวสา มีสติสี่ เป๋นถ้วน 11 อันประกอบไปโดยอุจจาสยามรรคอันเป๋นคุณแก่โลก หากแต่งแป๋งไว้หื้อสำแดงยังมรรคาสักกะเมนิดีหลีดังนี้ อันตาปานะเปรต คือว่าสาตรศิลป์และยามนตังหลาย ตู้ลองหื้อเป๋นคุณและเป๋นโต้ษแก่ต้านผู้อื่น เป๋นเหตุหื้อต้านได้ลำบาก หื้อเป๋นเหตุหื้อต้านได้วินาศฉิบหายไป ผู้อื่นอันนั้นเป๋นปลาหินา อันนอกกำสอนในศาสนา เป๋นเปรตอันพราหมณ์ตังหลาย อันบ่จอบกองธรรม ติสสามาณวะ ผู้นั้นปราศจากเมืองพรหมลงมาแล้ว ลงมาเกิดอันเป๋นบริสุทธิ์เจียงคานมากนักในตี้นั่งตี้นอน หื้อปุคคละผู้อื่นต้องได้ดังอั้นแล ติสสามาณวะ ไปในตี้ใด ก็หื้อคนตังหลายตี้นั้นได้ตั้งจองตี้นั่งตี้นอนน้อยใหญ่ไขว่กั๋นไปมา ตี้สูงตี้ต่ำปกปันห่อหุ้มไว้ดีแล้ว บ่หื้อเป๋นสาธารณะ เมื่อนั้นพระมหาเถรเจ้าก็คะนิงใจ๋ว่า กูมากระตำเปียรก็พ่องเอายังมาณวะติสสะผู้นี้ดังอั้นก็สิ้นกาละอันได้ 7 ปี๋แล้ว บัดนี้ก็เป๋นกาละอันควรเปื้อมาเอามาณวะผู้นี้ออกจากฆราวาสไปบวชในพุทธศาสนาควรจะแล พระก็คะนิงใจ๋ดังนี้แล้วก็จะระเดินเอาเข้าบิณฑบาตอันเป๋นปกติ อันเป๋นกองอธิษฐานด้วยกำว่า อย่าหื้อคนตังหลายหันอาสนะ ตั้งจองอันเป๋นตี้นั่งอันอื่นจักควรอยู่ เต้าหื้อหันอาสนะมาณวะอันนา หื้อหันอาสนะโดยอันใส่ใจ๋ว่า กูได้อาศัยซึ่งเสนาสนะแห่งมาณวะแล้ว ก็จักปากต้านเจียรจาปราศรัยซึ่งกั๋นไปมาโดยมาณวะ พระมหาเถรเจ้าคะนิงใจ๋สันนี้แล้ว ก็เมือสู่เฮือนแห่งมหาพราหมณ์มนุษย์สาคนตังหลาย จาวบ้านจาวเมืองตังหลายหันมหาเถรเจ้าเมือรอดเฮือนแล้ว คนตังหลายพิจารณาหันหายังเสนาสนะตังหลายต่างๆ พระ อันพระจักนั่งดังอั้นก็ดี ก็บ่หันเสนาสนะอันใดอันนึ่ง เต้าหันเสนาสนะแห่งติสสะมาณวะผู้เดียว เขาก็ปลดเอายังเสนาสนะลงมาไว้หื้อพระนั่งแล้ว เถโร อันว่ามหาเถรเจ้า ก็นั่งเหนืออาสนะมาณวะอยู่หั้นแลนา โสมานาวิกา วิกาวิโกปิ แม้นว่าติสสะมาณวะผู้นั้นไปสู่สำนักติสสะปาโมกข์อาจ๋ารย์แล้ว ก็ขึ้นมาสู่เฮือนแห่งต๋น ก็หันพระมหาเถรเจ้า นั่งอยู่เหนืออาสนะแห่งต๋นดังอั้น ก็มีกำเกียดโดยกำว่า ใผผู้ใดป่อยเอาเสนาสนะ อาสนะแห่งกูมาหื้อสลมต๋นนี้นั่งอั้นแลจา ว่าอั้น ภัตตากิจจากะตั๋ว แม้นว่าพราหมณ์แต่งแป๋งเข้าใส่ในบาตรแล้ว พระหันติสะมานะวะผู้นั้นหายเกียดแล้ว ก็ปากต้านเจียรจากำโดยมานะวะ โดยกำว่า กิงปุณณามานะวะ กิญจิสมันตาจานาติ ดูกรามานะวะ ต้านผู้ยังฮู้ศาสตราศิลป์เปตตังหลาย ได้หลังสังสักน้อยจะลือจาแสงถามว่า มานะวะกล่าวตอบว่า ดูกราปัพพจิตตามานะวะ อันหันมาปานสันนี้ก็บ่ฮู้ยังทลายเปตมุนตังมวลลอนดังอั้น ปุคคละผู้ใดผู้นึ่งดังลือจาจักฮู้อั้นแลจา โดยใส่ใจ๋ว่าต๋นได้จบเปตตังมวลแล้ว ก็ถามมหาเถรเจ้าว่า สลมยังฮู้ทลายเปตทิพพกุณบุญญันตังหลายจะลือจา พระมหาเถรเจ้าก็กล่าวว่า อัมมะ เออ เออ เฮาก็ยังฮู้สะหน่อย มานะวะก็ยังถามไปซึ่งเฮาอันใด จุ่งถามเต๊อะ ว่าอั้นแลนา พระมหาเถรเจ้า ต๋นจบเปตตังสาม คือว่ากุรุเปต ยจุเปต สัมมาเปต เป๋นเก๊าแลนา ติสสะมานะวะก็ถามซึ่งมหาเถรเจ้าโดยนัยยะหลายประก๋านต่างๆ นานาแล้ว เถโร พระมหาเถรเจ้าก็จึงจบเปตตังหลายตังมวลนา ทลายเปต ศาสตราเปตอันนา พระก็บ่อาจจักแก้ได้ ก็หากบ่มีสังสักสิ่งสักอัน พระมหาเถรเจ้าก็บอกกล่าวแก่มานะวะจุประก๋านหั้นแลนา ด้วยกำว่า มานะวะ ก็ถามซึ่งเฮามามากนักแล้ว ตี้นี้เฮาจักถามยังเปสนาปัญหาเยื่องนึ่ง ซึ่งมานะวะจุ่งแก้ยังบทเดียวนั้น จึงแก้แก่เฮาบัดนี้แด่เต๊อะ ว่าอั้น ติสสะมานะวะก็กล่าวว่า เจ้าปัพพจิตตาจุ่งมาถามแก่ข้า หากจักแก้จะแลนา ว่าอั้นแล้วก็ใส่ใจ๋ว่าต๋นฮู้นัก ตี้นั้นพระมหาเถรเจ้าก็ถามยังอาจียมกะปัญหาอันนี้ว่า ยัสสะจิตตังอุปาจาติ นิรุจจติ สัตตาจิตตัง นิรุจจสันติ นาปาจิสสติ ยัสสะปันนาจิตตัง นิรุจจติ อุปาจาติ นิรุจจติ ดังนี้ มานะวะได้ยินกำพระมหาเถรเจ้าถามปัญหาดังอั้นก็พิจารณา ด้วยญาณปัญญา ปัญญาแห่งต๋นก็บ่อาจเปิงจักฮู้ยังอัตถะอันแก้ปัญหาอันนั้นได้ เงินนาเงืดเบื้องแห่งต๋นแลนา เบื้องปายแห่งปัญหาอันนั้นก็บ่ปรากฏแลนา เหตุบ่เป๋นวิสัยแห่งปัญญาแห่งต๋น มานะวะก็กล่าวว่า ข้าแห่งเจ้าปัพพจิตตา ปัญหาอันนี้จื้อดังฤๅจา พระก็กล่าวว่า ปัญหาอันนี้จื้อว่าพุทธมันตาปัญหาแลนา มานะวะกล่าวว่า พุทธมันตาปัญหาอันนี้ ข้าใค่ได้ ข้าใค่ฮู้ ข้าใค่หัน เจ้าปัพพจิตตายังหื้อควรสอนแก่ข้าจะฤๅจา พระก็กล่าวว่า ภิวะมานะวะออกบวชดังอั้นเป๋นปัพพจิตตา เป๋นดังเล่านี้ก็จักสอนหื้อจาแลนา เฮาก็ควรสอนแก่มานะวะ แต่ว่าอั้นแลนา ติสสะมานะวะ ยังใค่ได้ใค่ฮู้ยังพุทธมันตาปัญหาดังอั้น ก็เข้าไปสู่สำนักแห่งพราหมณ์ตังสอง อันเป๋นป้อและแม่แห่งต๋น ขออนุญาตแก่ป้อและแม่ตังสองว่า อะหัง ปัพพจิโต นักบวชต๋นมีความฮู้ยังพุทธมันตาปัญหาอันประเสริฐยิ่งกว่าสัตว์ประเภทตังมวล มูลตังมวลแต๊ดีหลี ข้าขอเรียนเอาจากสำนัก พระก็กล่าวว่า ภิว่าต้านบวชเป๋นปัพพจิตตาดังเฮานี้ ก็จักสอนจะแลนา ว่าอั้น เหตุดังอั้นข้าขอป้อและแม่ตังสองไปบวชเป๋นสลมในสำนักแห่งพระแลนา ขอเรียนเอายังพุทธมันตาปัญหาอันประเสริฐอันนี้ เมื่อนั้นพราหมณ์ตังสองอันเป๋นป้อและแม่ก็หื้ออนุญาตแก่มานวติสสะต๋นนั้นแล้ว ก็หื้อไปบวชโดยใส่ใจ๋ว่าลูกหลานตังสองออกไปบวชร่ำเรียน พุทธมันตาปัญหาอันนี้อันใดแล้วก็จักคืนมาจะแลนา ว่าอั้นแลนา ก็หื้ออนุญาตแก่ลูกหลานเปื้อเผื่อตังสองจักไปบวชเอายังพุทธมันตาปัญหาอันประเสริฐดังอั้น ก็จุ่งไปบวชร่ำเรียนแด่เต๊อะ ว่าอั้นแล้ว มีแต๊ดีหลี อัตถะแห่งพุทธมันตาปัญหาอันนี้เฮาก็เปิงดูมี ยัสสะจิตตัง อุปาจัตติ จิตแห่งปุคคละผู้ใด นิรุจจันติ ก็ยังดับไป อุปาจัตติ สติก็จักเกิดมาแถมเล่า ปุคคละผู้นั้น อุปาจัตติ เกิดบัดนั้นจะเลิ นานิรุจจันติ ก็ดับบัดนั้น อันจะเลิจากอันเป๋นเหตุปฏิโลมาปุจฉาปัญหาสองประก๋านอันนี้ ก็อาศัยซึ่งอุปาทกลักขณะแห่งจุติจิตนั้น อรหันตาตังหลาย เปิงวิสัชนาว่า อรหันตานัง ปาสิสติ อันดับไปโดยอันนั้นจะเลิจา อันเป๋นปาฏิโมกขา ทุกขา วันเน ติสัง จิตตัง ดังนี้กั๋น ทุติยปัญหาอันใด ทุติยจิตแห่งอรหันตาอันใดนิยมในอุปลักขณะเป๋นเหตุ เอกปยากรณียะ เปิงวิสัชนา อัตถคัมภีรา สันนิติสมานวะ บ่ฮู้ใค่ฮู้ใค่ขอเฮียนเอาแล้ว เถโรมหาเถรเจ้าก็นำเอามา ยังอติสมานวะ เมื่อสู่อารามวิหารแล้วก็บวชแล้ว เกสาโลมานาปะปะจา นุ่งผ้าย้อมฝาดแล้ว ก็หื้อโดยสรณกัมมนา ปะปะจา หื้อเป๋นสามเณรแล้ว ก็สั่งสอนยังตวัดติงสาการังกัมมฐานโดยนัยยะ อิมัสสมิง เกสาโลมา ดังนี้เป๋นต้น เถิงมัทธารุงคัง เป๋นปริโยสารพุทธวจนัง แห่งพุทธมันตาสมันตา ว่าอั้นแล้วแลนา ก็จ๋ำเริญปริกรรม ปู๋จาภาวนา โดยว่าเกสาปฏิกูลา โลมาปฏิกูลา เถิงมุตตัง ปฏิกูลัง ไปใจ๊ใจ๊ ยกเอานามรูปขึ้นนาสู่ไตรลักขณะ ว่านามรูปัง อนิจจัง ทุกขัง อนัตตา อาสารังคติ นัสสารัง วัฏฏานิพพานัง ไปใจ๊ใจ๊ บ่นานเต้าใด ติสสะมานวะ สามเณรต๋นนั้นก็ได้เถิงยังโสตาปัตติมัคคะผลาธรรมวิเศษแล้ว ลวดปรากฏได้จื้อว่าโมคคัลลีบุตรติสสะสามเณรก็มีแล สิงคาวะเถรก็คะนิงใจ๋ว่า ติสสะมหาเถรต๋นนี้มีมัคคะผลาธรรมอันวิเศษ มีมาก ก็หากได้ตรัสฮู้แล้ว จิตใจ๋แห่งต้านบ่ว่า จักกลับคืนมาสู่กาวาสเกงดังเก่าแล้ว เป๋นอาก๋านอันควรเฮียนเอายังเตปิตกะพุทธวจนะแล้ว ควรกู้ใจ๊ไปสู่สำนักมหาจันดาวชิระเถรเจ้า พระลำเปิงสันนี้แล้วก็กล่าวว่า ดูกราเกติสสะ ต้านจุ่งไปสู่สำนักมหาจันดาวชิระเถรเจ้า อันอยู่ในอารามอันมีจื้อว่าดังนี้แล้ว ก็ขอเฮียนเอายังปิตกะพุทธวจนะแด่เต๊อะ กันว่าต้านไปรอดแล้ว ก็จุ่งเอากำเล่าถามยังอโลกยภาวะแห่งพระแล้ว ก็จุ่งกล่าวว่า อุปัชฌาย์แห่งข้า ใจ๊ผู้ข้ามาสู่สำนักมหาเถรเจ้ากูนี้ว่าอั้นเต๊อะ เมื่อพระหากถามว่า ต้านจื้อหรือจา ว่าอั้น ต้านจุ่งกล่าวว่า จื้อแห่งข้านี้แด่เต๊อะ เมื่อต้านหากถามว่า อุปัชฌาย์แห่งต้านมีจื้อดังหรือจา ต้านจุ่งจี๊กล่าวบอกยังจื้อแห่งเฮาเต๊อะว่า อุปัชฌาย์แห่งข้านี้มีจื้อว่าสิงฆะวามหาเถร ว่าอั้นเต๊อะ เมื่อนั้นพระก็ถามว่า ต๋นเหล่านี้ต้านว่าจื้อดังหรือจา ว่าอั้น ต้านจึงบอกกล่าวว่า จื้อว่าสิงฆะวามหาเถร ว่าอั้นแด่เต๊อะ เมื่อนั้นพระหากถามว่า ต๋นเหล่านี้ต้านว่าจื้อดังหรือจา ว่าอั้น ต้านจุ่งกล่าวตอบว่า จื้อแห่งเจ้ากูนี้อันเป๋นอุปัชฌาย์แห่งข้าหากฮู้แล้ว ว่าอั้นเต๊อะ เมื่อนั้นติสสะมหาสามเณร ก็ฮับเอากำพระมหาเถรเจ้าต๋นเป๋นครูว่า เอวัมภันเต ข้าแห่งเจ้ากู ข้าก็จักเติมต๋ามดังกำเจ้ากูจุประก๋าน ว่าอั้นแลนา ก็ไหว้นบพบยำอุปัชฌาย์แห่งต๋น ก็สั่งอำลาแล้วก็ไปสู่สำนักมหาจันดาวชิระมหาเถรเจ้า ไหว้นบครบยำแล้วก็นั่งควรตี้อยู่แห่งต๋น เมื่อนั้นมหาจันดาวชิระเถรเจ้าก็ถามซึ่งสภาวะอันปฏิสันถาร ต้านสามเณรลุกแต่ตี้ใดมานั้นแลจา เมื่อนั้นแลจา เจ้าติสสะสามเณรก็ไหว้พระว่า ข้าแห่งเจ้ากู อุปัชฌาย์แห่งข้า ใจ๊ข้ามาสู่สำนักแห่งเจ้ากู หื้อข้าได้ถามยังอโลกยภาวะแห่งเจ้ากูโดยตุลาวาจาแห่งพระว่า อันนาพระถามว่า อุปัชฌาย์แห่งต้านจื้อดังหรือจา อุปัชฌาย์แห่งข้านี้จื้อว่ามหาสิงฆะวามะวรมหาเถรเจ้าต๋นนี้ ต้านฮู้จื้อดังหรือจา จื้อแห่งเจ้ากู อุปัชฌาย์แห่งข้าหากบอกกล่าวแก่ข้าว่าอั้น ก็ปรากฏว่าอั้น ตี้นั้นมหาเถรเจ้าก็กล่าวว่า ดูกราสามเณร ต้านจุ่งรีบเตรียมมาเรียนไว้ยังปริขารบาตร ผ้าแห่งต้านไว้แล้วก็จุ่งอยู่เต๊อะ ตี้นั้นสามเณรก็เตรียมมาเรียนนายังบาตรและผ้าแห่งต๋นไว้แล้ว ปุณณาติวเส ในวันรุ่งรุ่งเจ๊ามาแล้ว เจ้าติสสะสามเณรก็กระทำวัตรปฏิบัติกวาดผิวบริขารแห่งต๋น วิหารตี้อยู่ขวางอารามแล้ว ก็ตั้งไว้ยังน้ำส้วยนาไม้สีฟัน น้ำกิ๋นบัวระโภคจุประก๋าน ต๋ามมันกองปฏิบัติ ตี้โลมาหาตี๋นเจ้า อันพิจารณา ดูดังอั้น พระก็ซ้ำกวาดตี้อันเจ้าสามเณรหากกวาดแล้ว ตี้นั้นเฮาก็ส้วยนายังไม้สีฟัน น้ำส้วยนาบัวละมวลบัวระโภคแล้ว ก็นี้อันสามเณรหากตั้งไว้แล้ว พระก็บ่เอาบัวระโภคเยียะเป๋นดังบ่เปิงใจ๋ เจ้าสามเณรหากกระตำนั้น แม้ในวันลุนนั้น เจ้าสามเณรก็บ่ถอยเปียรหื้อเสียวัตรปฏิบัติ ลามได้ 7 วัน พระก็แสงเสียสันเดียวนั้น ทลาบทวนนา 7 วัน เถิงวันทวนแปดแล้ว มหาเถรเจ้า ก็ซ้ำถามเจ้าติสสะสามเณร โดยนิยมมันเป๋นดังวันนั้น จึงมารอดหัวตี้ เจ้าสามเณรก็ยังกระตำเป๋นดังวันมารอดวันหัวตี้นั้นแลนา พระมหาเถรเจ้า ก็แขวดกฎหมายโดยว่าจิตตานาการคะนิงใจ๋ว่า อะยังสามเณโร อันว่าสามเณรต๋นนี้เป๋นสมณพราหมณ์ ประกอบไปด้วยอุวาระสายา อันเป๋นสุวัจจา อันว่าง่ายสอนง่ายโดยกำสอนแต๊แลนา พระคะนิงใจ๋สันนี้แล้วก็กล่าว ปิมัตตปัง อากันโตสมิง ดูกราสามเณร ต้านจุ่งไปสู่สำนักแห่งเฮา เปื้อผโยจนะอันใดนั้นแลจา เจ้าสามเณร กล่าวซึ่งกำพุทธวจนะ อุกะหันตัง อัฏฐาภันเต ข้าแด่เจ้ากู ข้ามาสู่สำนักเจ้ากู เมื่อผโยจนะอันจะขอเรียนยังพุทธวจนะ พระมหาเถรเจ้ากล่าวว่า อุกะหัง หิ สามเณร ดูกราสามเณร ต้านมีผโยจนะอันจักเรียนเอาพุทธวจนะดังฤๅจา จุ่งเรียนเอาเต๊อะว่าอั้น ปุณณาทิวาเสโต พุทธิแรกแต่วันลุนนั้นไป ไปนาพระมหาจันดาวชิราเถรเจ้า ก็สอนยังพุทธวจนะปิฎกธรรมสองประก๋าน คือว่าสุตตันตาภิธรรมา ตังบาลีและอัตถกถา ขึ้นปากขึ้นใจ๋เป๋นจนา หื้อเป๋นประโยชนะมากนักแลนา อุปสัมปทากาเล ในกาละอันปี๋ ในเมื่อปี๋อันซาว โดยอุปสัมปทากรรมภาวะแล้ว มหาเถรเจ้า ก็ถามยังสามเณร พระมหาเถรเจ้าสอนวินัยา แก่สามเณรปิฎกะอันกองปฏิบัติเข้าสู่ใจ๋จุอันอันประก๋าน จุประก๋านไปต่อไปปอวัสสาเต๊อะ ได้ก็ได้เป๋นตี้ปิฎกะพุทธวจนะตังสาม โดยตี้ลักขณะญาณภาวะแห่งต๋นแล้ว ได้ปรากฏจื้อว่ามหาโมคคัลลีติ โมคคัลลีบุตรติสสะเถรเจ้า อริยะอุปัชฌาย์ในกาละไปหน้า แต่นั้นพระมหาเถรเจ้าตังสองอันเป๋นจริยา อาจาริยะอุปัชฌายะก็ได้ตั้งไว้ มักว่าเว้นไว้ยังพุทธวจนะและพุทธศาสนาไว้ในมือแห่งต้าน คือว่าในต๋นในใจ๋ แห่งพระมหาโมคคัลลีบุตรติสสะเถรเจ้าต๋นนั้นแล้ว พระมหาเถรเจ้าตังสองอันเป๋นครูก็ตั้งอยู่ต๋ามอายุเขตแห่งต๋นแล้ว เมื่อเมี้ยนอายุแห่งต๋นแล้ว ก็เข้าสู่อมตะมหานิรปานธรรม โดยอนุปาทิเสสนิพพาน ก็มีแลนา ส่วนพระมหาโมคคัลลีบุตรติสสะเถรเจ้าก็ปฏิบัติต๋ามกองอริยะอุปัชฌาย์สืบมา จ๋ำเริญสมถะวิปัสสนา ไปใจ๊ๆ ก็ได้เถิงยังอรหันตมรรคผละอันวิเศษ เป๋นอรหันตาต๋นประเสริฐ ประกอบโดย ปฏิสัมภิทาญาณตังสี่บัวละมวลแล้ว ก็สอนปิฎกะปุตตวจนะแก่พรหมจริยาสิกขา สานุศิษย์ตังหลาย ศิษยานุศิษย์ตังหลายก็มีแลนา ห้องนี้เป๋นอุปาทิอันเกิดมาแห่งมหาโมคคัลลีบุตรติสสะเถรเจ้า ก็จักกระตำอติตา กระตำยังตติยสังขายนาธรรมอันเป๋นถ้วนสามจะแลนา แต่นี้ไปเมื่อหน้า จักกระตำมาจักกล่าวยังราชวงศาแต่อชาตศัตรูอันมหาราชเจ้ามาหื้อแจ้งก่อนจะแลนา จึงกล่าวปาปะบุญญานิกัมมานิวัตตา ปัตตวา ส่วนอันว่าพญาอชาตศัตรู มหาราชาอันได้กระตำแล้วยังอนันตริยกรรม คือว่าได้ฆ่าพญาพิมพิสารราชาต๋นเป๋นปิตา ต๋นเป๋นป้อเสียแล้ว พญาเป๋นพญาแตนเมืองป้อ เมื่อปายลุนจึงฮู้ภาวะอันเป๋นปาปกรรม อันเป๋นบาป โดยจิตตปสาทะศรัทธายังเจื้อในไตรรัตนาแก้วตังสามยิ่งนัก จึงได้บำเพ็งยังบุญญกรรมตังหลาย คือว่าเมื่อพระปัญญาพุทธเจ้า ในเมื่อพระพุทธเจ้านิพพานไปแล้วดังอั้น เอาธาตุพระพุทธเจ้าส่วนนึ่งมาฐาปนาตั้งไว้เป๋นตี้ไหว้และตี้ปู๋จา หื้อเป๋นอุปถัมภกะก้ำจูหื้อแล้ว ปฐมสังคายนาธรรมในวันนั้นแล้ว แห่งตี้ 3 เดือน อันพระพุทธเจ้านิพพานไปวันนั้นแล้ว พร้อมกั๋นโดยอริยะเจ้าตังหลาย ล้อมเอาธาตุพระพุทธเจ้ามาฐาปนา ตั้งไว้จุประก๋านดังอั้นแลนา ในขุมอุมังกาตี้เดียว หื้อมั่นหื้อกุงดังอั้นแล้ว กันว่าเมี้ยนอายุจุติต๋ายก็ได้ไปสู่ปรโลกไปนา ต๋ามกำแห่งพญาอชาตศัตรู มาจุประก๋านจะแลนา พญาตุลาเจ้าต๋นนั้น เป๋นอันมีราชบุตรต๋นนึ่งจื้อว่าอุทยาภาตากุมาร เถิงวัยยะอันใหญ่ขึ้นมาแล้ว ก็กระตำอุปฆาตกรรมอันได้ฆ่าพญาอชาตศัตรู มหาราชเจ้าต๋นเป๋นป้อเสียแลนา ก็เป๋นพญาเสวยเมืองแตนป้อได้ 16 ปี๋ มีราชบุตรต๋นนึ่ง จื้อว่าอนุรุทธราชกุมาร เถิงวัยยะอันขึ้นใหญ่กระตำอุปฆาตกรรมอันฆ่าพญาอุทยาภาตกุราชต๋นนั้นเป๋นป้อนั้นเสียแล้ว ก็เป๋นพญาแตนป้อได้ปี๋นึ่ง มีราชบุตรต๋นนึ่งจื้อว่า มุตตกราชกุมาร เถิงวัยยะอันใหญ่ขึ้นมาแล้ว อันได้กระตำอุปฆาตกรรม อันได้ฆ่าพญา อนุรุทธะต๋นนั้น อันเป๋นป้อเสียแล้ว ก็เป๋นพญาเสวยเมืองแตนป้อได้ 3 ปี๋ มีราชบุตรต๋นนึ่งจื้อว่านักขตาสะ และได้เมืองนักขตาสะราชกุมารเถิงวัยยาอันใหญ่ขึ้นมา ได้กระตำอุปฆาตกรรมอันได้ฆ่าพญามุณฑกะต๋นเป๋นป้อเสียแล้ว เป๋นพญาแตนป้อได้ 24 ปี๋ ในกาละนั้นยังมีมหาอำมาตย์ผู้ใหญ่อันนึ่งจื้อว่าสุนักขะ อันเป๋นสัปปุริสะต๋นดีในกองทัพ จาวเมืองตังหลายบ่เปิงใจ๋ก็พร้อมกั๋น จากกั๋นว่าจักมีประโยชนะสันใดกับด้วยเต๊าพญาตังหลายอันเป๋นมิตรตุภิ นั้นแลจา อันว่าเต๊าพญาตังหลายฝูงนั้นนาเตียนย่อมได้ฆ่ากั๋นเสียแล้ว เป๋นพญาเสวยเมืองแตนป้อแห่งต๋น ส่วนว่าอั้นแล้ว องค์พญานักขตาสะลงมาแล้ว ก็หื้ออภิเษกสุนักขะมหาอำมาตย์หื้อเป๋นพญาได้เสวยราชสัมปัตติโดยราชธรรม 18 ปี๋ มีลูกจายผู้นึ่งจื้อว่ากาลโสกะ อันเป๋นพญาแตนป้อ นับแต่อันพระพุทธเจ้านิพพานได้ 100 ปี๋ อรหันตาเจ้าเจ็ดต๋น มีมหายสถินเจ้าเป๋นประธาน ก็สังคายนาธรรมนา ก็สังคายนาธรรมในวารุณอาราม ลูกแห่งกานะ ลูกแห่งกานะกะโลกะมี 10 จายปี้น้อง อันเป๋นพญาแตนป้อ อันได้สืบกั๋นมา ผู้เป๋นน้องก็เป๋นพญาได้ 13 ปี๋ไป หน้าแต่นั้นยังมีพญาเก้าต๋นปี้น้อง อันเป๋นพญาพร้อมเปียงกั๋นนั้น ได้ 22 ปี๋ เมื่อนั้นยังมีพญา ยังมีพราหมณาปโรหิตผู้นึ่งจื้อจันดาลิกะ โจเปตตังหลายตังมวล ฮู้นักขัตตฤกษ์ตังหลาย วันดีอันเป๋นวันงาม มหาพราหมณาผู้นั้นเล็งดูอากาศไปบนก็หันสุภานักขัตตฤกษ์วันดี ผู้ใดเกิดมาในวันนี้ก็จักประกอบไปโดยอานุภาวะอันดีมากนัก ก็ผาบสักการะชมพูทวีปจะแลนา ว่าอั้น มหาพราหมณ์ผู้นั้นก็บังเกิดยัง ก็บังคับมาในเด็กหญิงผู้นึ่ง เอาคำปันนึ่งไปจะละเดินหากุมารนั้นเกิดในวันนี้ ยังมีแม่ก๋ำลังผู้นึ่งอันผาสูติได้กุมาร ลูกจายผู้นึ่งก็บังคับหื้อข้าญิงผู้นึ่งไปตอดเสียในประตู๋คุ้มคอกงัวแห่งจายผู้นึ่ง เปื้อจักหื้องัวย่ำต๋าย ว่าอั้น ก็เถิงยามมันป่อยงัว จ่างัวก็มาป่อยงัวไขประตู๋คอกงัวหั้นแล ยังมีงัวอุสุภราชาตั๋วนึ่ง จุวันหากออกจากคอกแล้ว ลูนงัวตังหลาย ในวันนั้นงัวอุสุภราชตั๋วนั้นก็ออกจากคอกมาก่อนงัวตังหลาย หันยังกุมารน้อยผู้นั้น ก็มีใจ๋คะนิงใจ๋เอ็นดูขุนนา ก็ยืนข้างประตู๋คอก อยู่ฮักษาบ่หื้องัวตังหลายออกได้ เจ้างัวหันกุมารผู้นั้นอันนอนอยู่ไปนอกไปใต้ต๊องแห่งงัวตั๋วนั้น เจ้างัวก็มีใจ๋ยินดี ก็อุ้มเอายังกุมารผู้นั้นด้วยกำว่า ปุตตะเม ระโถ ลูกอ่อนอันนึ่ง กูหากได้แลนา ว่าอั้นแล้วก็เอาเมืออาบซ่วยแล้ว ก็หื้อกิ๋นข้าวน้ำข้าวนม หื้อกิ๋นข้าวกิ๋นนม คนใจ๊มาหาพรหม มาหาพราหมณ์ ได้ไปหันแล้วก็ซ้ำเอากำปันนั้นแก่เจ้างัวขอกุมารน้อยผู้นั้นอั้นแลนา เมื่อหื้อแก่มหาพราหมณ์ก็เอานิมิตอันนางงัวอุสุภราชตั๋ว จื้อว่าจันตะ หากรักษานั้นเป๋นนิมิตลวดได้จื้อว่าจันตะคุตกุมาร เมื่อจันตะคุตกุมารนาเถิงวัยยาจ๋ำเริญขึ้นมาใหญ่แล้ว มหาพราหมณ์ก็แต่งแป๋งยศปริวารเสนาโยธาพาลหินะตังหลายภายนอกภายใน หื้อจันตะคุตกุมารผู้นั้น ไปคำรามผจญแป๊เอายังกามราช เอายังกามราชธานีบ้านเมืองตังหลาย โดยอันนาลำดับไป ได้ผจญแป๊ยังนาวันทนาถ้วนนั้นเก่า โดยข้าศึกตังหลายลวดได้เป๋นพญาแตนเมืองตี้นั้น ก็ปรากฏจันตะคุตมหาราชาประกอบไปโดย เตจานุภาวะอันมาก ผากสักการะจุมปูทีปตังมวล เอกราชาพญาต๋นนั้นยินดีในกุณแห่งต้านมหาพราหมณ์ ก็แต่งแป๋งยังเขาได้ 60,000 สำรับมาแล้ว ก็นิมนต์พราหมณ์ตังหลาย 60,000 คน มาฮับตานเอาเข้าในราชมณเฑียรอยู่วันวัน จันตะคุตตะมหาราชเจ้าเป๋นพญาได้ 24 ปี๋ มีลูกจายได้นึ่งคนจื้อว่าปิณฑุสระแล เมื่อปิณฑุสระราชกุมารเถิงวัยยาอันใหญ่ขึ้นมาแล้ว ยังมีพราหมณ์ผู้นึ่งจื้อว่า ปาปติลาพราหมณา ก็เกียดแก่พญาจันตะคุต ด้วยเหตุอันใดอันนึ่ง ก็กระตำอุปฆาตกรรมอันฆ่าพญาจันตะคุตนั้นเสียแล้ว โดยงูอันปิ๊ดต๋ายดังอั้นแล้ว ก็อภิเษกปิณฑุสระราชกุมารเน่อเป๋นพญาแตนป้อก่อนได้ เป๋นพระยาเอกราชาผาบสักการะจุมปูทีปตังมวล ได้ 28 ปี๋แล้วก็ได้สาตราเปตแต่สำนักปาติยาพราหมณาดังนี้แล้ว พญาก็แต่งยังเข้า 60,000 สำรับ นิมนต์พราหมณาตังหลาย 60,000 คน หื้อมาฮับเอายังราชตาน กิ๋นข้าวในราชมณเฑียรจุวันวัน พญาปิณฑุสระราชาต๋นนั้น มีอัคคมเหสีเตวีต๋นนึ่ง จื้อว่าธรรมเตวี เอาน้ำฮ้อนมาแก้ว จื้อว่าธรรมเตวี เป๋นประธานแก่ราชกัญญาตังหลาย 16,000 นาง พญาก็ได้ลูกจายผู้นึ่ง จื้อว่าสุมนากุมาร ก่อนกับด้วยราชกัญญาผู้ เมื่อลูนนางธรรมเตวีก็ได้ประสูติลูกจายสองคน ต๋นปี้จื้อว่าปิยตาราชกุมาร ผู้น้องจื้อว่าสราชกุมาร ผู้ป้อผู้เดียวแม่ผู้เดียวกั๋น เมื่อนั้นจะแลนา ราชกัญญาตังหลายก็ประสูติลูกจายตังหลายได้ 98 คน เหตุดังอั้นพญาปิณฑุสราชาต๋นนั้นมีลูกจาย 100 ป๋ายกับแถมนึ่งคน มีราชกุมารตังหลายจ๋ำเริญขึ้นใหญ่แล้ว พญาปินทุเจ้าต๋นนั้นก็หื้อ ฐานันตรัง อันนางอุปราชาแก่ สุมนากุมารนั้นเป๋นปี้อ้ายแล้ว ปิยะตายะกุมาร ไปกิ๋นเมืองอุจเจนี ใก้เมืองปัตตาลีบุตร ประมาณว่าได้ 15 โยจนา เมื่อพญาไปสู่เมืองอุจเจนีนั้นก็ไปเถิงเมือง เวติสาก็เอาลูกญิงเวติสาเศรษฐีเป๋นนางพญาแล้วก็ไปสู่เมืองอุจเจนี ไปอยู่ในเมืองอุจเจนีก็มีลูกสองคน คนนึ่งจื้อว่ามหินทกุมาร และสังฆมิตรราชธิดา ไปหน้าแต่นั้น เปียธิโลกาเกิดมีแก่พญาปินทุสราชะต๋นนั้น ปอใจ๊งูขาวสานไปลอดพญาอุจเจนี ต๋นเป๋นลูกพญาอุจเจนี ก็พรากจากเมืองเวติสะ นางพญาอันเป๋นแม่ มหินทกุมารก็อยู่ตี้นั้นกับด้วยเวติสะเศรษฐีอันเป๋นป้อ ส่วนว่าต๋นพญาอุจเจนี กับลูกตังสองก็อุปถากพญาปินทุสราชา มีกิริยาอันลำบากมากนักหนา ลวดมีอนายุแห่งต๋นก็จุติต๋ายไปสู่ปรโลกไปนา พญาอุจเจนี รักใจ๋อุปราชาผู้เป๋นปี้ คือว่า จิงปี้น้องกิ๋นเมือง จังปี้กิ๋นเมือง ดังอั้นพญาแตนปอ ป้อยหาเบิกบาย ราชนามใหม่หื้อแก่ต๋น จื้อว่าอโศกธรรมิกราชา ว่าอั้นแลนา เมื่อนั้น สุมนราชาอุปราชาก็เกียรติด้วยกำว่า ราชาสมันตติสัมปติบ้านเมืองตังหลายตังมวลฝูงนี้ ล้างเป๋นของแต่เฮา ผู้เป๋นปี้อ้ายก่อนได้ ว่าอั้นแลนา ราชบุตรตังหลาย 99 ต๋นก็เป๋นน้องก็พร้อมกั๋น มีกำเกียรติเป๋นกำเดียวกั๋น ก็ลวดห้างหมู่เสนาโยธาตังหลาย รบกั๋นในเวียงบ่แป๊ อโศกราชากุมาร อโศกราชากุมารก็ลวดฆ่าสุมนาอุปราชาอันกับด้วยราชบุตรตังหลาย 98 คนนั้นแล้ว ก็ฆ่าเสีย เสี้ยงตะเว้นไว้แต่ติสสราชากุมารผู้เป๋นน้อง ผู้เป๋นน้องอันจ้วยป้อผู้เดียว แม่ผู้เดียวนั้นไว้ ล้ำแต่นั้นฆ่าเสียแล้ว พญาโศกราชา ก็หื้อฐานันตระแก่ติสสราชากุมารนั้นเป๋นน้อง หื้อเป๋นอุปราชา คือว่าอุปราชากับโดยแห่งต๋นเสวย ราชสัมปติภาพสักการะจุมปูทวีปตังมวล สิ้นเสี้ยงจีรกาลนานวันนั้น นานประมาณว่าได้ 4 ปี๋ ไปได้มุทราภิเษกเตื้อดังอั้นแล พญาก็มีใจ๋ พญาก็มีใจ๋อันหยาบจ๊าคะนองมากนัก หันอันยังประกอบไปด้วยมิจฉาทิฏฐิ ก็เตียรย่อมนิมนต์ พราหมณะตังหลายได้ 60,000 คน นอกพุทธศาสนา หื้อมาฮับตานเอาข้าว 60,000 สำหรับในราชมณเฑียรต๋ามจารีตประเวณี อันพญาปินทุสราราชาต๋นเป๋นป้อหากนิมันตนาแต่ก่อนมาแลนา ส่วนอันว่าพญาอโศกธรรมราชา ประกอบไปด้วยบุญสมภารอันมาก อันท้าวพญาสมันตปฏิสัตว์ตังหลายได้ 84,000 เมืองในสักกะละชมพูทวีปตังมวล ก็มาน้อมนมัสก๋านในราชสมภารแต่เครื่องราชาภิเษก ราชกัญญาบรรณาก๋านพร้อมกั๋นจุเมืองอั้นแลนา มาหื้อแล้วก็อภิเษกนางอสินธิมิตราราชธิดาหื้อเป๋นอัคคมเหสีเตวีก็มีแลนา ส่วนสุมาณะอุปราชาก็ต๋ายแล้ว ส่วนว่านางราชเตวี อันเป๋นเมียสุมาณะอุปราชานั้นก็ทรงครรภ์ปอได้ 10 เดือนแล้ว กั๋วแต่มรณะภัยงันออกหนีจากตี้อยู่ โดยอาชญาเปตบ่หื้อปุคคละผู้ใดได้ฮู้ จักเปตแห่งต๋นก็ออกจากเวียงไปในประตู๋กำไตแล้ว ไปรอดป่าจันดาระอันนึ่ง อันมีในนิโครธะต๋นใหญ่ ก็มีไปนอกบ้านเจ้าจันดาระ อันมีเตวดาต๋นสักสวาทหากรักษาอยู่เป๋นวิมาน เตวดานั้นหันนางเตวีผู้มานอน โดยอันเป๋นอนาถะหาตี้จั้งตี้เปิ้งบ่ได้ มาบังเกิดกรุณาจิตอันอินดูคุณนา เรียกเอายังกำว่าราชเตวีจุ่งมาเต๊อะว่าอั้นแลนา เนรมิตยังเรือนอันนึ่งบัวละมวลแล้ว อันโดยเสื่อสานอาสนะเครื่องบริโภคตังหลายตังมวล เครื่องบริโภคของใจ๊ต่างๆ นานา หื้อแก่ราชเตวีต๋นนั้นแลนา ตัสสะราติญา ในก๋างคืนอันนั้นจักใก้รุ่งแล ราชเตวีต๋นนั้นก็ผาสูติได้ลูกจายผู้นึ่งอันประเสริฐยังบริสุทธิ์ยิ่งนักมากนักหนา เตวดาต๋นนั้นก็รักษาบ่หื้อมีภัยกังวลอันตรายตังหลายต่างๆ นานา ในบ้านจันตราตี้นั้นอุปถากด้วยข้าวน้ำโภชนาอาหารสัพพกิจจาประก๋านเสมอดังลูกแห่งต๋นจุวัน กุมารผู้นั้นเกิดมาในตี้ใก้ไม้นิโครธะอันนั้น เตวดาไม้นิโครธนั้นก็รักษากรุณาคุณนาสันนั้นเป๋นปฏิวัตินิมิตลวดได้จื้อว่านิโครธกุมาร สัตตาวันติสัตตกะเล ในเมื่อนิโครธกุมารจ๋ำเริญวัยใหญ่ขึ้นมาได้ 7 ปี๋ดังอั้น ส่วนว่าพระมหาวรุณเถรเจ้าก็ล่ำเปิงหันยังบุญญากาตกาธิก๋านสมภารแห่งนิโครธกุมาร อันบัวละมวลแล้ว พระก็ไปสู่ตี้อยู่แห่งนางอุปาสิกาผู้เป๋นแม่แล้วกล่าวว่า ดูกราอุปาสิกาเอ๋ย บัดนี้ในกาละนี้ควรนา เจ้านิโครธกุมารหนีออกจากฆราวาสเหย้าเรือน ไปบวชในพุทธศาสนาว่าอั้น ส่วนว่านางอุปาสิกาผู้นั้น อันเป๋นแม่ก็บังเกิดยังโสมนัสจุ่มจื้นยินดีมากนัก ก็อนุญาตแก่ต๋นนาต้านแล้ว หื้อไปบวชในพุทธศาสนาดังอั้นนั้น พระพุทธเจ้าอั้นแลนา เถโร อันว่ามหาเถรเจ้า วรุณเถรเจ้า ก็นำเอายังนิโครธสามเณรไปสู่อารามแห่งตนแล้ว สั่งสอนยังกัมมฐานอักขระพยัญชนะโดยนัยยะว่า เกสา โลมา นขา ทันตา ทะโจ มังสัง นัง อโลง อธิ อธิ มิจัง วักกัง อัตถยัง กิโลมะกัง ปิหะกัง ปัพพะสัง อันตัง อันตะคุณัง อุทะริยัง กะริสัง ปิตัง สิมหัง บุพโพ โลหิตัง เสโต เมโท อสุวัสสา เขโล สิงคาลิกา มุตตัง มัตตะเก มัตตะลุงกัง ตวัตติงสังกาลัง หื้อกุมารจ๋ำเริญไปใจ๋ใจ๋ กันพระมหาเถรเจ้า นิโครธกุมารนายัง นิโครธกุมารบวชแล้ว โดยเกสา โลมา ปัพพะจา คือว่า โกนหน้าปงผมออกดังอั้น กันว่าแล้วเหตุ กวนผมนั้น อรหันตา พละกรรมวิเศษ บัวละมวลพร้อมกั๋นแล้วดังอั้น แห่งกวนผมนั้นแล้ว ก็หื้อบวชด้วยเกสาภาวะ อาชญานา ปัพพะจา สรณากัมมนา ปัพพะจา เป๋นสามเณรทรงศีล 10 ประก๋าน ปรากฏได้จื้อว่านิโครธสามเณร นาริยกุณะกุณา ลังกาละก็บัวละมวลจุประก๋าน ปุณณทิวเส ในวันลุนรุ่งเจ๊ามาแล้ว เถิงกาละอันควรเข้าบิณฑบาต เจ้านิโครธสามเณร ก็นุ่งผ้าคลุมผ้าแล้ว มีมือถือบาตร จะละเดินไปต๋ามกองตาง หวังอันจักคะนิงในใจ๋ว่าจักไปสู่เฮือนยังแม่แห่งต๋น ไปเถิงยังขวงหลวงแห่งพญา โดยอิริยาบถอันนางอ่อนน้อมมากนัก ระงับดับเสียยังกิเลสตัณหาอันงาม เป๋นสามเณรนาเปตตัสมิง คะเน ในขณะยามนั้น ส่วนว่าพญาอโศกธรรมราชา อันตอดพระเนตรเล็งแลหันดังอั้น ไปด้วยสีหาปัญจลานะป่องเบ่งจร ก็หันยังนิโครธสามเณรนั้นจะละเดินเอาเข้าบิณฑบาต ฉะนั้นพญาคะนิงใจ๋ว่า บุคคลาผู้ใดจักเดินมานั้นแล จะมีศีละอาจาระอันงาม จักย่างจักเตียวอันระงับดับเสียยังความฟุ้งซ่านสะดุ้งตรงใจ๋กั๋วดังอั้น อันนาระงับงามยิ่งนัก เป๋นดังนี้ ศีลาจารอันงามกับไปแห่งปุคคละผู้อื่น ร่ำเปิงว่ากุณอันวิเศษนั้นผาเสริฐในต๋นตั๋วแห่งต้านจะแล ว่าอั้นแล้วพญาก็มาตอดพระเนตรเบญหันสันนั้นแล้ว ก็บังเกิดยังสิเนหา อันรักยังเจ้านิโครธสามเณรต๋นนั้น พร้อมกั๋นโดยทัศนกิริยาอันได้หันดังอั้น พญาก็ใจ๊สัปปุริสะเจ้าตังหลาย ใจ๊ยังปุริสะอันผู้นึ่งอันไปโดยกำว่า ต้านจุ่งไป ว่าหื้อปุคคละผู้นั้นสู่สำนักแห่งกูรีบบัดนี้แด่เต๊อะ อำมาตย์คนใจ๊นั้นก็ไปฮับเอายังอาชญา แล้วก็ไปสู่ยังเจ้านิโครธสามเณรต๋นนั้น อาญาจาราธนาพญาเจ้า หื้อข้ามาหาต้านเมือสู่สำนักแห่งพญา บัดนี้รีบปันนักแด่เต๊อะ เจ้านิโครธสามเณร ต๋นนั้นได้ยินกำสั่งสันนั้นแล้ว ไหว้หน้าสะพอซึ่งราชมณเฑียร ก้วยย่างก้วยเตียวไปด้วยสมณะปกติศีละแห่งต๋นแล้ว พญาก็มา รอดแห่งพญา พญาก็กล่าวกำราชภาษาไลย ต้านมานี้ดีนัก ยังอาสนะตี้นั่งอันควรนั่งแล้ว โดยแต๊อาชญา ใส่ใจ๋พญามักว่าเจ้านิโครธสามเณรนั่งตี้ใดตี้นึ่ง อันสูงอันต่ำ อันยอบกว่าราชอาสนะแห่งพญา ว่าเจ้านิโครธสามเณรป้อยคะนิงใจ๋ ว่าสันนี้ ปัพพาชิตานักบวชบ่ควรนั่งตี้ต่ำกว่าอาสนะแห่งพญานั่งนั้นแลนา ควรนั่งตี้สูงกว่าพญาได้ ประก๋านนึ่ง เมื่อพญาหากร้อนขอฟังธรรมเตสนาดังอั้น ก็นั่งสูงกว่าเตสนาธรรมได้ เจ้าลำปึงสันนั้นแล้ว ลวดบ่ด่าบ่ว่าสันนั้นสันอื่น เจ้านิโครธสามเณรก็เล็งดูตี้นั้นแล้ว เจ้าก็ไปสู่แต้นปัลลังกาแห่งพญาแล้วก็สำแดงอาก๋าน อันหื้อพญาฮับเอาบาตรนั้นแล้ว พญาก็บ่อาจจักอยู่เหนือแต้นได้ ก็ลงจากแต้นมาแล้ว ฮับเอาบาตรแต่มือเจ้านิโครธสามเณรแล้ว ตี้นั้นเจ้านิโครธสามเณรก็ผ่อเล็งดูตี้นั้น บ่หันเจ้าภิกขุอันจักมีมาในตี้นั้น เจ้าก็ขึ้นนั่งสู่แต้นปัลลังกา แต้นพญาอันมีเศรษฐศัตริย์อันปกงำไปบนแล้ว ตี้นั้นเจ้าพญาก็คะนิงใจ๋ว่าสันนี้ ในวันนี้ต้านผู้นี้จักเป๋นเจ้าเป๋นใหญ่ในปราสาทราชมณเฑียรแห่งราแห่งกูจะแลนา กันว่าเจ้านิโครธสามเณรนั่งอยู่แล้วก็บอกกล่าวว่าต๋นเป๋นสลม พญาก็หื้อเอาถลายกำมันเต๋มไปโดยน้ำประณีต ภาชนะมันประณีต โภชนะอาหารอันป้อครัวตังหลายหากแต่งไว้ เปื้อหื้อพญาเสวยนั้นจะแลนา มาถวายตาน มาน้อมแก่เจ้านิโครธสามเณร เจ้าก็ฮับเอาอาศัยในบาตร ปอควรต๋นสันอิ่มนั้นแล้ว เจ้าก็ฮับเอาแล้ว ก็ตำปัจจเวกขณาสันโดยอันเป๋นสมณะอันนักบวชนั้นแลนา ภัตตาปริโยสาเน กันว่าเจ้าสันข้าวแล้ว มักเปื้อจักเตสนาแก่พญา เปื้อจักพูดนโยงจูงใจ๋หื้อพญา หื้อประกอบไปโดยจิตตปสาทะในพุทธศาสนา ดังอั้นก็ล่ำเปิงหาธรรมมันควรเตื๋อนใจ๋พญา หื้อได้สติอันนาหลิ่งน้อมในพุทธศาสนา ดังอั้นก็เตสนาว่า อัปปมาโต มัต อมตัง ปะทัง ปะมาโต มัจจุโน ปะทัง ดังนี้โดยอัตถกถา อัปปมาโต อันว่าสภาวะอันประมาท คือว่าหาสติสัมปชัญญะบ่ได้ อันล่ำเปิงเป๋นกุศลนมตะ คือว่าอมตังปฏิ คือว่ากองอันเถิงยังนิพพานธรรมอันประเสริฐนั้นล่ำเปิง ระงับดับเสียยังตุ๊กข์ตังหลายตังมวล ปะมาโต อันว่าความสภาวะแห่งสติบ่ได้ในบุญกุศลนาเต้ากระตำ ปาปกรรมมันมีต้นว่าฆ่าสัตว์ไปใจ๋ๆ มัจจุโนปะทัง เป๋นกองแห่งมัจจุราชราชธา เกิดเตียนย่อมได้รวดเร็วไปในวัฏสงสารอยู่ใจ๋ๆ สันนี้งันต๋ายงันเกิด บ่มีอันนั้นแลนา อมตะ อันว่าปุคคละผู้ใดหาความประมาทบ่ได้ ในกุศลกรรมอันดีย่อมกระตำบำเพ็ญยังกองกุศล คือว่าทานภาวนาศีลไปใจ๋ๆ หันทะมะยัง สาธุกะลัง กะโรมาเส สาธุ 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 ครับ ตี้จบลงไปนี้ก็คือธรรมพระมหาอุปคุต แสดงเตสนาธรรมโดยท่านพระครูพุทธศาสตร์สุประดิษฐ์ ก็จบลงไปแล้วนะครับ เป๋นเวลาอยู่ยาวนานเหมือนกั๋น รวมแล้วก็เป๋นสามผูกเหมือนกั๋น เอามาเด้อ ไอ้ต๋อนเนี้ยธรรมนี่ยาวแต๊ๆ 2 ชั่วโมง เอ้า ถ้าเป๋นผูก แยกออกเป๋นสามผูก สองผูกหรือสามผูก สองผูก โอ้ โทษ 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 และเสียงบ่ตกบ่หล่นนี่กะ เนี่ยบุญของเปิ้น เอามาเน่อ ได้บุญได้กุศลแฮงเน่อ พระมหาอุปคุตนี่นะ พระเทศน์นี่นะ อันนี้เฮาตึงตั้งใจ๋มาฟังได้แล้วเนี่ย อ่ะ เรียบร้อยยัง ยังกะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีเจ้าสมณศรัทธา พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระสุวรรณเมธี เจ้ารามาธิบดีวัดพระธาตุเจ้าสี่จอมตอง พร้อมโดยศิษย์สมโยมเจ้าภิกขุสามเณร โฮนแห่งห้องภายนอก หมายมีคณะศรัทธากุลุอุปถากสันนิบาตตานข้าว จุยหนุ่มเฒ่ายิ่งจาย ตี๋นจองรองวัดตังหลาย มวลฝูงนี้ได้สนงคงควายตกแต่งแป๋งพร้อม น้อมนำมายังไตยวัตถุตานตังหลาย มวลฝูงนี้ปู๋จาพระธรรมเตสนามหาอุปคุต ข ขอกุศลผลบุญตานผายแผ่ไปหายังผีแต่เก่านอกเมิน เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นขนาด ขอจุ่งได้กลับก๋ายเป๋นสะเปาคำลำประเสริฐ บังเกิดเมืองสวรรค์ ผลบุญพันหันต่อหน้าแม้นว่าอยู่ไก๋ สุดวิสัยไปบ่รอด ขออัญเจิญเตพไตรมเหสีข้าต๋นเมล็ด นำกุศลผลบุญตานไปจุจอด รอดเถิงเติงตัน ไปรอดบ่าเจ๊าได้เป๋นข้าวงาย ไปรอดบ่าควายกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปรอดบ่าลูนปูนล่าเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน เครื่องอลังก๋านกับต๋นตั๋วนั้นจุ่งจักมีเตี้ยงแต่ดีหลี กุศลผลบุญอันนี้จุ่งปกห่มเจ้าสมณะศรัทธาและมูลศรัทธาต้านตังหลาย หื้อเปิกปะป๊นเสียยังเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม ไปแจ้ใจ๊เอาต๋นตั๋วอยู่ก้ำจูดูแลวรพุทธศาสนาไปเสี้ยงจิรกาลยืนยาวนานนับจุ่งจักมี เตี้ยงแต่ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินาสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ ครับ ตี๋ระฆังจักเด็งเลย จ้วยกั๋นเอาขันแก้วเข้ามาครับ ใช่ ใช่ มีความเหมือนกั๋นเนาะ พุทโธมังคละ ครับ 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 พร้อมหรือยัง พุทโธ มังคะละสัมพุทโธ สัมพุทโธ พุทธมังคะละมะคัมมา ทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ตุตตะโส อนุง ธัมมะมังคะละมา สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ ทักขิเณยโย อะโร สังฆะมังคะละมะคัมมา สัพพะโรคาปะมุญจะเร พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทีปะโม พุทธมังคะละ มา สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร โส วานุง ธัมมะมังคะละมะคัมมา สัพพะพยาปะมุญจะเร สังโฆ สัมพุทโธ ทักขิเณยโย อนุตตโร สังฆะมังคะละมะคัมมา ปะโรคาปะมุญจะเร ภะวะตุ สัพพะมัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถี ตุเต ภะวะตุ สัพพะมังคะลัง กะมะ ภะวะตุ สัพพะมัง ภาเวนะ สะทาโสตถี ภะวันตุเต วะตุ สัพพะมังคะละมาคัมมา สังฆานุ ยึดก๋ายเป๋นบทอื่นไปเหีย ภะวะตุ สัพพะมัง ก็ถือว่าเวเนาะ ภะวะตุ สัพพะมังคะละมาคัมมา บ่ถูกอะ ภะวะตุ สัพพะมังคะ ลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุเต หัวหน้านี่ก็สำคัญเหมือนกั๋นนะ ปาถูกก็ถูก ปาบ่ถูกเข้าป่า ใจ๋เฮากึ๊ดหลายอย่าง ฮะ เออ อันนี้เหรอ ป้อกำนัน มาจุดตั๋วนี้ ฮะ เออ มา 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 ว่าไปจุดแล้วเฮาว่าแต่ อันนี้ป้อลุกมา นี่เปิ้นก็ไฟมีนี่ละ เออ เดี๋ยวก็จุดว่ะ ธรรมมหาอุปคุตเนี่ย เปิ้นเดิมมานี่ เปิ้นฟังดูแล้ว เหมือนกับจะได้เฮียนมาก่อน ฟัง เหมือนกับอยู่ในธรรมบทอะนะ ก็ว่ามีอะหยังก็เกิดเอามา เปิ้นเอาไปไว้คอกงัวคอกควาย ก็เพื่อหื้องัวควายทับ ล้อเกวียนทับ เฮ้อ อะหยัง อย่างกุมภโฆษกนี่เนาะ ก็มาอู้เถิงพระเจ้าอโศกมหาราช ไอ้เปิ้นมีปี้มีน้องอยู่เต้าใด 999 อะนะ 999 หรือว่า 99 โอ้ย มีลูก มีปี้มีน้องอยู่ 99 อะ หรือ 900 เออ 100 ขาดไปหนึ่ง 100 ฮะ 101 น้องก็แถมคน แล้วก็ปรากฏว่าเปิ้นเป๋นนักรบ เป๋นนักรบ ทีนี้ก็มาวันนึ่งเกี่ยวกับเปิ้น เฮาจะเล่าย่อๆ เอามกตี้เฮาจ๋ำ ตี้เฮาฮู้มาเนาะ เปิ้นพระสงฆ์ มีคนป๋อมเข้ามาบวชในสมัยนั้น ท่านพระมหาโมคคัลลีบุตติสเถระก็ โอ้ ใค่กึ๊ดสังคายนาธรรม แต่ว่าก็ดักอยู่ บ่มีบารมีตี้จะทำอย่างใดเตื้อ ก็รอบารมีแก่กล้า พอดีก็อานุภาพแห่งพระพุทธพระธรรมพระสงฆ์ ใค่ชำระสะสาง เอาความบ่ดีบ่ดักออก เอาตุ๊เจ้า บ่ใจ้ตุ๊เจ้าออก ตี้มีตุ๊เจ้าป๋อมบวช ศรัทธาประชาชนได้ตานกั๋นแล้วก็มีตุ๊เจ้าป๋อมบวชนัก แล้วก็เอาลัทธิตั๋วเก่าเข้ามาปลอมปน เอามาปลอมปน ทำถูกอีตักตั๋วนึ่ง เอามาปลอมปน จะทำหื้อพระพุทธศาสนาย่ำแย่ บ่ฮู้อันใดเป๋นอันใด ศรัทธาก็บ่ฮู้จะเอาอันใดเป๋นอันใด ก็เลยพอเถิงวันสำคัญ วันอุโบสถ วันปาฏิโมกข์ ทีนี้ตุ๊เจ้ามันบ่ใจ้ตุ๊เจ้าก็มีเนาะ ตี้ป๋อมบวชเข้ามาเนี่ย ตุ๊เจ้าบริสุทธิ์ก็บ่อยากไปลง เพราะว่ามีตุ๊เจ้าบริสุทธิ์อยู่ในอุโบสถ ลงไปทำก็บ่เป๋นประโยชน์หยังเนี่ย สังฆกรรมก็บ่เป๋นสังฆกรรม คนป๋อมบวชอยู่ในหั้น แล้วก็คนศาสนาอื่นก็เหมือนกั๋น ตี้ป๋อมเข้า ตุ๊เจ้าตี้ป๋อมเข้ามาบวช ก็เข้าไปนั่งอยู่ในอุโบสถ โอ้ ขี้คร้าน ไปพ่อง ไปพ่อง นี่ก็เลย มีตุ๊เจ้าเปิ้นก็ไปบอกว่า เออ บอกหื้อทหาร บอกหื้อทูลพระเจ้าอโศก พระตุ๊เจ้าเถิงวันปาฏิโมกข์ มาลงปาฏิโมกข์ ไปบอกคือพระเจ้าอโศกมหาราช เจ้าอโศกมหาราชก็บอกแม่ทัพ อ่ะ ไปจัดก๋านครับ คำว่าไปจัดก๋านนี่ ไปนิมนต์ต้านลงอุโบสถ บ่ใจ้หื้อไปจัดก๋านไปฆ่าตุ๊เจ้า ต้านก็นำทัพไปก่ะ ไปบอกตุ๊เจ้า ตุ๊เจ้าก็ อาตมาบ่ลง บ่ลง คนนั้นก็บ่ลง เป๋นทหารมาสั่งใผก็จ้าง ตึงบ่ลง บ่ลงกา นึ่ง ลงก็บ่ลง สอง ลงก็บ่ลง สาม ถอดดาบสับ ฆ่าตุ๊เจ้าต๋ายจัดหนัก ก็ส่วนพระเจ้าตี้มีศีลมีธรรมเปิ้นก็บ่ลง จะใดเถิงบ่ลง ก็มันสูนกั๋นนะ อันนั้นสมัยก่อนนี่ต๋อนตี้พระพุทธเจ้ายังพระชนม์อยู่ พระพุทธเจ้าต๋อนแรกๆ ยังเปิ้นลงอุโบสถนะ เมินเข้าๆ เปิ้นบ่ได้แสดง พระอานนท์ก็ทูลว่า ข้าแต่พระองค์ผู้เจริญ เวลาล่วงเลย พระสงฆ์ก็พรักพร้อมแล้ว ขอพระองค์ทรงแสดงพระปาฏิโมกข์เถิดพระพุทธเจ้าข้า พระพุทธเจ้าก็ดากปาก เลยไปแหมปะแลง พอจะค่ำ ข้าแต่พระองค์ผู้เจริญ พระอาทิตย์ก็บ่ายคล้อยแล้ว พระสงฆ์ทั้งหลายก็เมื่อยล้าแล้ว ขอพระองค์ทรง พระพุทธเจ้าก็บ่แสดง ไปเถิงปุ๊บ พอจะ เมื่อคืนมันน่ะ 2 ทุ่ม 3 ทุ่มน่ะ ข้าแต่พระองค์ผู้เจริญ เนี่ย ก็เป๋นอย่าง พระพุทธเจ้าก็ พระอานนท์ พระโมคคัลลานะ มันเป๋นหยังอยู่ในนี่ เข้าฌานน่ะ มีตุ๊เจ้าป๋อมอยู่หั้น แล้วก็เปิ้นหื้อมารยาทกั๋นนะ นี่คุณ พระพุทธเจ้าฮู้เห็นนะนะ คุณบ่เหมือนเปิ้น ออกไปเหอะเต๊อะ สงสารพระสงฆ์นะ เพราะว่าพระพุทธเจ้าบ่แสดงก็เพราะคุณเป๋นแกะดำอยู่ในหมู่เปิ้นเนี่ย ทีนี้ตุ๊เจ้านั้นมันก็โม้ ให้ตุ๊ฮะ โม้ เฮานั่งขับนี่ ใผก็โม้เนี่ย พระพุทธเจ้าฮู้เปิ้นก็ยังว่า พระโมคคัลลานะก็ข่มใก้อย่าง คน ครั้งตี้สองแล้วเน่อ ครั้งตี้สาม สุณาตุเม ข้าแต่พระพุทธ พระองค์ ข้าภันเต ข้าแต่พระองค์ สาธุ สาธุภันเต ข้าแต่พระองค์ผู้เจริญ ดังข้าพระองค์จะขอพระราชวโรกาส จะนำเอาแกะดำนี้ออกไป ลุก เหมือนงวงจ๊างอะ นิ้วมือเปิ้นน่ะ เอาเข้าไปติ้ว เนี่ย ผ้าเนี่ย ปรากฏว่าตุ๊เจ้านั้นหมุนปุยนุ่น ติดมือไปตั้งยัง ตั้งยัง เอาออกไปนอก แล้วก็เข้ามา เมื่อพระอรหันตานำเอาผู้มีฤทธิ์ เอาตุ๊เจ้าแกะดำนั้นออกไปไว้ข้างนอก พุทธเจ้า พระโมคคัลลานะก็ ข้าแต่พระองค์ผู้เจริญ ต๋อนนี้สมควรแล้ว ข้าพระพุทธเจ้าช่วยชำระเอาสิ่งปฏิกูลนี้ออกไปแล้ว พุทธเจ้าก็แสดงปาฏิโมกข์เสร็จเรียบร้อย พุทธเจ้าก็ตรัสว่า ดูก่อนภิกษุทั้งหลาย ตั้งแต่บัดนี้เป็นต้นไป พวกเธอทั้งหลายทุก 15 ค่ำ หื้อปากั๋นมาฟังปาฏิโมกข์เน่อ ปาฏิโมกข์สังวรเนี่ย สำรวมในพระปาฏิโมกข์ โอ้ พระพุทธเจ้าเน้นเรื่องปาฏิโมกข์ แต่ว่าตถาคตบ่มาแล้ว ถ้ามาแล้วมันเดือดร้อนเอี้ย เพราะฉะนั้นก็ก่อนตี้จะทำกับพวกเธอก็แสดงอาบัติเหีย แสดงความบริสุทธิ์ของกั๋นและกั๋น แล้วตุ๊เจ้าจะลงปาฏิโมกข์จะแสดง อ้าว แล้วผู้เป๋นประธานก็บอก อ้าว แสดงบอกอาบัติเหีย นะ เทศนาบัติเหีย ก็เลยแสดงเทศนาบัติกั๋น แล้วก็ประกอบพิธี นะ แล้วหันมาพุทธเจ้าก็ไปแสดงละเนี่ย อันเนี้ย ทีนี้ นั่นแหละ พอพุทธผ่านไป ผ่านไป ผ่านไป มีตุ๊เจ้าป๋อมเข้ามา ตุ๊เจ้าตังหลายก็ฮู้ว่าใผบริสุทธิ์ บ่บริสุทธิ์ แต่ฮู้ว่าแน่ๆ ว่าผู้ป๋อมบวชเข้ามานัก ก็เลยบ่ลงอุโบสถกั๋น ทำหื้อทหารนั้นฆ่า โอ้ มีน้องของพระเจ้าอโศกมหาราชเนาะ พระหยังก็ ไปเถิงเตื้อนะ เออ ตุ๊ลุงว่าก่อนแหละ ยังเถิงเตื้อ เอาเอี้ย เปิ้นฆ่า เอาไว้ ท่านมหาเปิ้นสรุปดีกว่าเนาะ เดี๋ยวยาวไป เพราะนั้นมาออฟไซด์เนี่ย เอาไว้โอกาสหน้า เพราะว่านั่งฟังอยู่แต่มันฆ่ากั๋นต๋ายเหลือเกิน เพราะนั้นได้มาเอาขนาดเอามหาอำมาตย์ เอามาสถาปนามหาอำมาตย์ขึ้นเป๋นพระเจ้าแผ่นดิน มันยังฆ่ากั๋นอยู่ มัน เนี่ย ราะฉะนั้นข้า ลูกข้าป้อ ลูกข้าป้อติ๊กๆ คนสุดท้ายมาก็ อันเนี้ยจ๋นเถิงสมัยพระเจ้าอโศกมหาราช พระเจ้าพิมพิสารไง พระเจ้าพิมพิสาร มีลูกนักนะ และก็พระเจ้าอโศกมหาราชนี่ก็เปิ้นก็เป๋นลูกมเหสีองค์นึ่ง ซึ่งในขณะนั้นมีพี่ชายตั้งเท่าไหร่ 99 90 99 99 100 ตั๋วเปิ้น แล้วก็น้องแถมนึ่ง เป๋น 100 101 นะ เรื่องมันจะเป๋นจะใด เดี๋ยวขอหื้อต้านพระครูพุทธศาสตร์สุประดิษฐ์ เอาไว้ไปเล่าหื้อฟังต๋อนตี้เปิ้นปฏิเทศน์ วันหน้าใผเทศน์ จ๋ำบ่ได้ นั่นนะ หาองค์ตี้สองมาเทศน์ แล้วก็ต้านเปิ้นจะเล่าประวัติย่อๆ วันนี้อาจจะเล่าก่อนเทศน์เนาะ เล่าก่อนเทศน์ 15 ค่ำหน้า วันนี้ก็ขอขอบคุณต้านพระครูพุทธศาสตร์สุประดิษฐ์ และก็ขอแสดงความยินดีกับศรัทธาญาติโยมตังหลาย มีวาสนา มีโจ้ ตี้ได้ฟังเป๋นบุญหูบุญต๋า เสียงบ่ตก บ่อ้ำบ่อึ้งบ่กระแอม เพียงแต่ขอกิ๋นน้ำฮ้อนแก้วเดียวนั่นน่ะ นะ ขอบุญกุศลตี้เฮาตังหลายได้ร่วมกระทำบำเพ็ญหื้อเป๋นไปแล้ว จงรวมกั๋นเป๋นตบะเดชะ อภิบาลคุ้มครองป้องกั๋น ศรัทธาตังหลาย จุผู้จุคน จุใหญ่น้อยใจ๋ยิ่ง รวมด้วยต้านพระครูพุทธศาสตร์สุประดิษฐ์ ผู้ดำเนินต๋ามปฏิปทาจริยวัตรแบบเบ้าของหลวงปู่เจ้าคุณพระพรหมมงคล ได้นำเอาธรรมะซึ่งเป๋นประโยชน์อย่างยิ่งตี้หาได้ยาก และก็มาเตเตสน์หื้อเฮาตังหลายฟัง ก็ขอหื้อต้านพระครูเจริญรุ่งเรืองก้าวหน้า ได้สืบสานอายุพุทธศาสนาในต่อไป ในคราวข้างหน้าเน่อ สาธุ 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 ศรัทธาเฮา ได้ตะกี้ฟังไปเถิงตี้ต๋อนหั้น จ๋ำไว้เน่อ ต๋อนตี้ว่าเปิ้นอู้เรื่องเถิงพระเจ้าอโศกกับนิโครธสามเณรเนี่ย เปิ้นมีบุญกับกั๋นจะใด ว่าอย่างมา พระเจ้าอโศกหันเตื้อเดียวบ่ดายว่า เณรไปกุมบาตร เดินเรียบร้อย อาก๋านกิริยาเรียบร้อย สามเณรนั้น พระเจ้าอโศกหื้อนิมนต์เข้าไปในพระราชวัง สามเณรก็กล่าวว่า เอ๊ะ ถ้าจะนั่งตังลุ่มตังต่ำนี่ก็จะบ่กวนสมณะสารูปตี้จะเตสน์ธรรมหื้อพญาฟัง แหมใจ๋นึ่งก็ว่าใค่ลบทิฐิของพระเจ้าอโศกลง ก็เลยจี๊ตี้นั่ง ไปนั่งแต้นบัลลังก์เปิ้นนั่นน่ะ ก็ยื่นบาตรหื้อพระเจ้าอโศก ก็บ่ยื่นครับ เปิ้นอยู่ไก๋อะ ยื่น พระเจ้าอโศกก็จ๋ำเป๋นได้ลงมาฮับเอาบาตรเณรน้อย ฮับเอาบาตรเณรก็หื้อเณรขึ้นเตสน์ พระเจ้าอโศกก็ศรัทธา ศรัทธาก็เลยถวายข้าวน้ำโภชนาอาหารหื้อสามเณร สามเณรว่าก็ อาจ๋ารย์ลอ อุปัชฌาย์ลอ ตุ๊เจ้าตี้เป๋นเจ้าหมู่เจ้าฝูงกั๋นลอ เณรลอ พระเจ้าอโศกก็ถวายตานหมด ตึงวัน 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 จ๋นกระทั่งว่า ทุกวันเนี่ยพระเจ้าอโศกตานหื้อพราหมณ์เนี่ย 80,000 ขันโตก บ่ใจ้น้อยๆ นะ 80,000 ขันโตกนะ ก้า 100 โตกบ่เต็มเฮาเนี่ย นี่ 80,000 ขันโตก แล้วนิมนต์หื้อพราหมณ์คนนั้นมา ลองมากิ๋นผ่อลอ หันข้าวตกปากตกคอ เป๋นเหี้ยเบ้อเหี้ยเบ๋อ ก็เลย ตั้งนี้ต่อไปเลิก บ่ตานแล้ว พราหมณ์จะตานหื้อก้าหมู่ตุ๊เจ้าพระเณรปอละ นี่นะ ตั้งหั้นไป ตั้งหั้นมาก็ พระภิกษุสามเณรก็ไปฮับเอาบาตรพระเจ้าอโศก เปิ้นก็เลยจบเรื่องตันเนี่ยว่า เพราะเหตุหยังพระเจ้าอโศกกับสามเณรเนี่ยมีปฏิสัมพันธ์กั๋นตี้ดี เป๋นบุพเพกั๋นอย่างใด ว่าจาติก่อนน่ะเป๋นป้อก๊าน้ำเผิ้ง เป๋นสามคนปี้น้อง แล้วก็ตะกี้เรื่องจะตานน้ำเผิ้งหื้อพระปัจเจก ก็จบตันหั้นพอดี หวดหน้าเนี่ยก็ลองมาฟังต่อว่า เปิ้นตานน้ำเผิ้งหื้อพระปัจเจกจะใด จะใด อันเนี้ยก็เลยมีเวลาใส่ ปิ้นสมโภชพระเจ้าอย่างอะ มีน้ำเผิ้งตวย มีขี้เผิ้งตวย มีหางนกยูง มีอย่างเงี้ย อันนี้เรื่องมันก็มีหลายอย่าง ไปหน้าเฮาก็จะมาเล่าสู่กั๋นฟัง วันนี้เรื่องก็จบตั๊ดตี้จะตานน้ำเผิ้งเน่อ จ๋ำไว้ตี้นี่ เอางวดต่อหน้าไปก็ฟังต่อนี่หั้น เอาเนาะ ประมาณเนี้ย จุดเตียนนะ ศรัทธาว่าด้วยกั๋นนะ สาธุ โอกาสะ ข้าแด่พระติตถะไลยรัตนผ่านแผ้ว พระแก้วเจ้าสามประก๋าน และพระแก้วเจ้าห้าจ๋ำปวก มีพระสัตถาสัพพัญญูเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุติ คุณภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกี้ปู๋จา คุณพระวิหารัง 80,000 ยกย้อยื่น 4,000 ดวง นับปันปวงพระบาทตังพระธาตุและเจดีย์ตังเก้าไม้สะหลีมหาโพธิ์ ผู้ข้าขอสุมาโต้ษปอโผดคุณนา บัดนี้ศรัทธาผู้ข้าตังหลายตังญิงจายได้มารักษาศีลหื้อตาน ฟังธรรมเตสนาก็ปริปุณณาบัวละมวลแล้ว ขอลากาศแก้วขึ้นเมือสู่เกหา จึงมีบุปผาราจาดวงดอกข้าวตอกดอกไม้เตียนงาม มาปันเป๋นสามโกฏากปฐมวิภาคเบื้องต้นหัวตี้ เปื้อจะขอสุมายังพระมุนี ขออภัยโผดขอขมาโต้ษโตสา ส่วนตุติยโกฏากอันถ้วนสองผู้ข้าปองแต่งไว้ ยกยื่นทูลตำเปื้อจะขอสุมายังพระธรรมอันหอมจื้นนับได้ 84,000 ขันธ์ ส่วนตติยโกฏากอันถ้วนสามบุปผางามบ่เศร้า สุมายังพระสังฆเจ้ามากมวลมี ลางเตื้อผู้ข้าได้ผิดผวนด้วยกาย วจีมโนในหมิ่นสัน จิตใจ๋บ่เตี้ยงมั่นกึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันสังเกต ได้ละเพศยามเตียว ได้นั่งนอนยืนเตียวคู่เหยียด กั๋วผิดระเบียบกองธรรม แม้นได้ลูบกำ เจ็บปวดก๋ายา เกสาโลมาลัวโหลด ได้ปากป๊นเสียงดัง หลอนได้ผิดโดยวจีกำปาก กล่าวกำหยาบจ๊าเลวไหล ลางเตื้อได้จาไม้โขกขาก ได้บ้วนน้ำหมากขากน้ำลาย ได้ขึ้นก๋ายยกย่ำ ได้ขึ้นตี้ต่ำเตียวทรง ด้วยอิริยาบถตังสี่ บ่ฮู้แจ้งตี้เป๋นประมาณ ลางเตื้อได้นั่งนอนยืนเตียวเหนือพระวิหารและข่วงแก้ว บ่ได้เพวกวาดแล้วลวดลานี กั๋วจักบ่ดีไปไปนา ลางเตื้อผู้ข้ามีจิตใจ๋อาลัยปังป้า ใจ๋ติดอาวาสเกหา หลอนได้ฟู่จาอู้อวดกำเล่นม่วนกวนธรรม ลางเตื้อได้สูบบุหรี่อมเมี่ยงหมากขากน้ำลาย บากต่ำลงในเขตของอันวิเศษ ก็นับเป๋นเหตุประมาตา ได้กล่าวกำมุสาไล่เล่นใจ๋ตื่นเต้นก๋างประชุมชน เมื่อกระตำกุศลบุญใหญ่ ก๋ายะวจีภัยบ่ตันรอน จิตใจ๋จรแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงเนื่องนั้นก้าแก่น กั๋วบ่ถูกแม่นกองธรรม ขออย่าเป๋นกรรมโต้ษใหญ่ ไปไขว่ขวางมรรคตาง นิวรณ์วางโต้ษตอง ขอกั๊บก๋ายเป๋นแห่งฮอง อโหสิกรรม ขอสุมายัง สังฆเจ้า ศรัทธาผู้ข้าตังหลาย ตังญิงจาย ขอน้อมกราบน้อมเกล้า สุมานั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บาทบาลีว่า กายะตั๋วเล วจีตั๋วเล มโนตั๋วเล สัญจิจะ อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุ ยะมะหัง สัมมาสัมพุทธัง ภะคะวันตัง สะระณัง คะโต ข้าพเจ้าเถิงแล้วซึ่งพระผู้มีพระภาคเจ้า ผู้ตรัสฮู้เองโดยชอบพระองค์ใด ว่าเป๋นตี้เปิ้งกำจัดภัยจริง อิมินา สะการะนะ ตัง ภะคะวันตัง อะภิปูชะยามะ ข้าพเจ้าบูชาพระผู้มีพระภาคเจ้าพระองค์นั้นด้วยเครื่องสักการะเหล่านี้ ยะมะหัง สุปะคะตัง ภะคะวะตา ธัมมัง สะระณัง คะโต เถิงแล้วซึ่งพระธรรมที่พระผู้มีพระภาคเจ้าตรัสดีแล้วได้ ว่าเป๋นตี้เปิ้งกำจัดภัยจริง อิมินา สะการะนะ ตัง ธัมมัง อะภิปูชะยามะ ข้าพเจ้าบูชาพระธรรมนั้นด้วยเครื่องสักการะเหล่านี้ ยะมะหัง สุปะฏิปันนัง สังฆัง สะระณัง คะโต ข้าพเจ้าเถิงแล้วซึ่งพระสงฆ์ผู้ปฏิบัติ เป๋นตี้เปิ้งกำจัดภัยจริง อิมินา สะการะนะ ตัง สังฆัง อะภิปูชะยามะ ข้าพเจ้าบูชาพระสงฆ์หมู่นั้นด้วยเครื่องสักการะเหล่า อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง โข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัพโท อะภุคคโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวา ติ หันทะ มะยัง พุทธาภิกขิติง กะโรมาเส พุทธวาระหันตะวะระตาธิคุณาภิยุตโต สุทธาภิญาณกรุณาหิ สมาคะตะโต โพเทสิโย สุชนะตัง กะมะลัง วะ สุโร วันทามะหัง ตะมะระณัง สิระสา สิเนนทัง พุทโธ โย สัพพะปาณินัง สะระณัง เขวะมุตตะมัง ปะถะมานุสสะติฏฐานัง วันทา มิตัง สิเรนะหัง พุทธัสสะหัสสะมิ ทัสโส วา พุทโธ เม สามิกิสสะโร พุทโธ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม พุทธัสสาหัง นิยาเทมิ สะรีรัญชีวิตัญจิตัง วันทันโตหัง จาริสามิ พุทธัสเสวะ สุโพธิตัง นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัชเชนะ วัฏฏะยัง สัตถุสาสะเน พุทธัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา พุทเท กุกัมมัง ปะกะตัง มะยา ยัง พุทโธ ปะฏิฆะหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันทะ มะยัง ธัมมานุสสะตินะยัง กะโรมาเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ หันทะ มะยัง ธัมมาภิกขิติง กะโรมาเส สวากขาตะตาธิคุณะโยคะวะเสนะ นะ ไสยโย โย มัคคะปะคะปะริยัตติวิโมกขะเภโท ธัมโม กุโลกะปัตตะนา ตะถะทาริทารี วันทามิหัง ตัมมะหะรัง วะระธัมมะเมตัง ธัมโม โย สัพพะปาณินัง สะระณัง เขวะมุตตะมัง ทุติยานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง หัสสะมิ ทัสโส วา ธัมโม เม สามิกิสสะโร ธัมโม ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม ธัมมัสสาหัง นิยาเทมิ สะรีรัญชีวิตัญจิตัง วันทันโตหัง จาริสสามิ ธัมมัสเสวะ สุธัมมะตัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัชเชนะ วัฏฏะยัง สัตถุสาสะเน ธัมมัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิฆะหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันทะมะยัง สังฆานุสสะตินะยัง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลี กะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ หันทะมะยัง สังฆาภิกขิติง กะโรมาเส สัทธัมมโช สุปะฏิปัตติคุณาภิยุตโต โยทัพพิโต อะริยะปุคคะละสังฆะเสฏโฐ สีลาธิธัมมะปะวะราสะยะกายะจิตโต วันทามะหัง ตะ มะริยานะคะนัง สุสุทธัง สังโฆ โย สัพพะปาณินัง สะระณัง เขวะมุตตะมัง ตะติยานุสสะติฏฐานัง วันทามิ ตัง สิเรนะหัง สังฆัสสะหัสสะมิ ทาโส วา สังโฆ เม สามิกิสสะโร สังโฆ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม สังฆัสสะหัง นิยาเทมิ สะรีรัญชีวิตัญจิตัง วันทันโตหัง จะริสสามิ สังฆัสโฉ ปะฏิปันนตัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณะวะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒายัง สัตถุสาสะเน สังฆัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสะ วา สังเฆ กุกัมมัง ปะกะตัง มะยะ กาลันตะเร สังวะริตุง วะ สังเฆ พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ ทีปะทุตตะโม พุทธะมังคะละมาคะมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะ ละสัมพุทโธ คัมภีโร ตุตตะโส อนุง ธัมมะมังคะละมาคะมะ สัพพะภะ ยะปะมุญจะเร สังโฆ ทักขิเณยโย อนุตตะโร สังฆะมังคะละมาคะมะ สัพพะโรคะปะมุญจะเร นะโมพุทธายะ นะมามิ ติโลกะโมลิง โลหะโกเต ปะเตเตตัง โพเชตัง สัพพะโลเกหิ กิตติมันตัง มะโนหะรัง วันตา มิ สัพพะทา อังคะวะหะเย ปุเร รัมเม โกวิลาลักขะปัพพะเต สาหิ เหมะคูหาคัพเพ ทัก ขิณะโมลี ทาตุโย อะหัง วันทามิ สัพพะทา กาเยนะ จายะ เจตสา วา วจีรัง นามะ ปะติมัง ติ สัพพะโส สะทา โสตถิ ภะวันตุ เม อะยัง วุจจะติ สิริวิชะยะจะนะจะ มะหาเถโร อุตตะมัง สีลัง นะระ ปูจิโต โสระโห ปัจจะยาติ หิ มหาลาภา ภะวันตุ เม อะหัง วันตามิ สัพพะตา อะหัง วันตามิ สีลัสสา อะหัง วันตามิ สัพพะโส สาธุ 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 อนุโมทามิ ศรัทธาเฮา สมาธิสักกำ